옛날 옛적 우리 조상들이 전해주던 깊은 지혜와 인과응보의 이야기. 오늘 제가 그 소름 돋는 진실을 들려드릴게요. 차디찬 겨울바람이 붉은 가마의 낡은 휘장을 거칠게 찢어밟길 듯이 몰아치고 있었다. 꽁꽁 얼어붙은 청석 바닥 위로 신부의 떨리는 비단 꽃신이 위태롭게 내려앉았다. 환영하는 따뜻한 인사는커녕 숨소리조차 들리지 않는 적막한 뜰 안에는 지독한 냉기만이 가득했다. 고개를 숙인 신부의 시선 끝에 가장 먼저 닿은 것은 대돌 위를 굳건하게 딛고 서 있는 시어머니 최씨 부인의 차가운 그림자였다. 최씨 부인의 손끝에서 번쩍이는 날카로운 빗줄기가 흐린 잿빛 하늘을 가르며 신부의 심장을 서늘하게 찔러왔다. 그것은 바로 소문으로만 무성하게 듣던 그 끔찍한 음바늘이었다. 가문의 규율을 어기는 자의 피를 본다는 흉흉한 소문이 마을 전체를 맴돌았던 바로 그 물건이었다. 바늘 끝에 맺힌 섬뜩한 은빛은 마치 죄인을 심판하려는 날 선 칼날처럼 무자비하고 차갑게 번뜩이고 있었다. 가마꾼들이 황급히 뒷걸음질을 치며 도망치듯 사라지자 넓은 마당에는 오직 두 여인만이 거친 숨을 내쉬며 마주섰다. 무거운 침묵을 먼저 깨뜨린 것은 얼음장처럼 차갑고 쇳소리가 섞인 최씨 부인의 메마른 음성이었다. 아직 몸도 채 펴지 못한 어린 신부의 귓가로 뱀이 벨리를 틀듯이 서늘한 경고의 말이 잔인하게 파고들기 시작했다. 이곳은 네가 자라던 그 철없는 동네가 아니니 눈물일랑 당장 거두어라. 내 치맛자락이 땅에 끌리는 소리조차 이 집안에서는 소음이고 죄악이 될 것이다. 최씨 부인은 미동조차 없는 꼿꼿한 자세로 서서 음바늘을 만지작거리며 덧붙였다. 신부의 가냘픈 어깨가 매서운 바람보다 더 시린 시어머니의 호통에 나뭇잎처럼 잘게 떨려왔지만 눈물을 흘릴 용기조차 내지 못했다. 하늘은 당장이라도 무거운 눈보라를 토해낼 것처럼 짙은 먹빛으로 음산하게 물들어 있었고 낡은 처마 밑에 매달린 풍경조차 꽁꽁 얼어붙어 소리를 내지 못했다. 신부는 자신의 가여운 운명이 이 삭막하고 숨막히는 거대한 기와집 아래에서 서서히 짓눌려 죽어갈 것이라는 끔찍한 예감에 사로잡혀 절망했다. 친정어머니가 몰래 손에 쥐어주었던 따뜻한 옷가락지는 이미 얼음 덩어리처럼 차갑게 변해버린 지 오래였다. 최씨 부인의 두 눈은 마치 굶주린 매가 사냥감을 노려보듯 날카롭고 무자비하게 신부의 머리끝부터 발끝까지 훑어내렸다. 새색시의 고운 연지곤지는 이 집안의 엄격한 분위기와는 전혀 어울리지 않는 사치스럽고 헛된 허영일 뿐이라는 무언의 비난이 그 시선 속에 가득 담겨 있었다. 신부는 숨을 들이마시는 것조차 죄스러워 조심스럽게 마른 침만 꿀꺽 삼킬 뿐이었다. 억울함과 서러움이 마음 깊은 곳에서부터 짙은 안개처럼 피어올랐지만 그것을 밖으로 꺼내는 순간 더 큰 재앙이 닥칠 것임을 본능적으로 직감했다. 아무런 잘못도 없이 그저 가난한 집안에서 태어났다는 이유 하나만으로 팔려오듯이 이 지옥 같은 곳으로 내동댕이 쳐진 자신의 처지가 너무나도 원망스럽고 비참하게 느껴졌다. 하지만 당장 할 수 있는 일은 오직 바닥만을 응시하는 것뿐이었다. 머뭇거리는 시간이 길어질수록 너의 죄업만 더욱 무겁게 쌓일 뿐이니 지체하지 말고 당장 안채로 걸음을 옮기거라. 다시 한번 차갑게 울려 퍼지는 호통 소리에 신부는 화들짝 놀라며 치맛자락을 움켜쥐고 다급하게 발걸음을 떼어야만 했다. 언어 하나하나가 마치 날카로운 송곳이 되어 얇은 비단옷을 뚫고 들어와 가녀린 살갗을 매섭게 찢어놓는 듯한 끔찍한 고통이 느껴졌다. 대돌 위로 한 걸음씩 올라설 때마다 발끝에서부터 전해지는 지독한 한기가 온몸의 핏줄을 얼어붙게 만드는 것 같았다. 굳게 닫힌 안채의 육중한 나무문은 마치 거대한 괴물의 입처럼 떡하니 벌어져 연약한 신부를 통째로 삼켜버릴 듯한 위압감을 뿜어내고 있었다. 마당 한 구석에 덩그러니 놓인 장독대마저도 차가운 눈보라를 뒤집어 쓴 채 무심하게 서 있을 뿐이었다. 최씨 부인은 앞장서서 걸어가며
단 한 번도 뒤를 돌아보지 않았고 오직 그 손에 들린 음바늘만이 스산한 달빛을 받아 기괴한 빛을 산란시켰다. 신부는 앞서가는 시어머니의 곧고 꼿꼿한 뒷모습을 바라보며 저 여인에게는 피도 눈물도 존재하지 않을 것이라는 절망적인 확신을 굳히게 되었다. 바스락거리는 옥기 스치는 소리만이 죽음 같은 정막을 깨뜨릴 뿐이었다. 안방의 문턱을 넘어서자마자 코끝을 강하게 찌른 것은 오래된 묵은내와 씁쓸한 약초 냄새가 뒤섞인 낯설고 답답한 공기였다. 화려한 촛대 위에서 일렁이는 붉은 촛불만이 그림자를 길게 늘어뜨리며 춤을 추고 있었지만 온기는 전혀 느껴지지 않았다. 신부는 방 한가운데에 무릎을 꿇고 앉아 자신의 떨리는 두 손을 치마폭 아래로 깊숙이 숨길 수밖에 없었다. 방의 가장 상석에 무겁게 자리를 잡고 앉은 최 씨 부인은 탁자 위에 소름 끼치는 그 음바늘을 소리가 나도록 탁 내려놓았다. 금속이 나무와 부딪히며 만들어낸 짧고 날카로운 마찰음은 방 안의 공기를 순식간에 진공 상태로 만들어버릴 만큼 압도적이고 두려운 것이었다. 신부의 심장은 마치 철퇴로 얻어맞은 것처럼 거세게 요동치기 시작했다. 이 바늘이 의미하는 바를 네가 밖에서부터 익히 들어 알고 왔을 것이라 짐작한다만 이곳의 법도는 바깥의 헛소문보다 훨씬 더 가혹하고 잔인할 것이다. 네가 조금이라도 가문의 이름을 더럽히거나 게으름을 피운다면 이 바늘이 결코 너를 용서치 않을 것이다. 시어머니의 그 잔혹한 경고는 신부의 영혼마저 꽁꽁 얼어붙게 만드는 무서운 주술과도 같았다. 신부는 아무런 대답도 하지 못한 채 고개를 푹 숙이고는 쉴 새 없이 아랫입술을 꽉 깨물어 흐르는 눈물을 억지로 참아내야만 했다. 입술이 터져 비릿한 피맛이 입안 가득 맴돌았지만 마음속에 맺힌 서러움에 비하면 육체의 고통은 차라리 가벼운 위로처럼 느껴질 지경이었다. 밖에서는 여전히 매서운 칼바람이 창호지를 미친 듯이 때리며 울부짖고 있었다. 일렁이는 촛불에 비친 최 씨 부인의 거대한 그림자는 마치 천장까지 닿을 듯이 뻗어나가 신부를 완벽하게 포위하고 억누르는 흉측한 형상을 만들어냈다. 이 숨막히는 감옥에서 앞으로 얼마나 길고 비참한 세월을 견뎌내야 할지 가늠조차 할 수 없는 참담함이 신부의 가슴을 새까맣게 태워버리고 있었다. 음바늘은 탁자 위에서 여전히 저주스러운 광채를 뿜어내며 신부를 감시했다. 오늘 밤은 피곤할 터이니 빈방으로 물러가 쉬도록 하되 내일 새벽 닭이 울기 전에는 반드시 부엌으로 나와 아궁이에 불을 지피고 가마솥을 닦아 놓아야 할 것이다. 시어머니의 명령은 한치의 타협이나 자비도 허락하지 않는 단호하고 절대적인 판결문과도 같았다. 며느리라는 이름으로 포장된 지독한 노예 생활이 바야흐로 그 잔혹한 막을 올리는 끔찍한 순간이었다. 신부는 벌벌 떨리는 무릎을 간신히 일으켜 세우고는 바닥에 납작 엎드려 큰 절을 올린 뒤 뒷걸음질을 치며 숨막히는 그 방을 빠져나왔다. 차가운 겨울밤의 허공으로 흩어지는 하얀 입김만이 그녀가 살아있다는 유일한 증거처럼 허망하게 허공을 떠돌다 사라졌다. 내일 아침이 밝아오면 또 어떤 지옥 같은 고난이 기다리고 있을지 두려움만이 깊은 밤을 지배했다. 어두운 복도를 홀로 걸어가며 신부의 뇌리에는 오직 촛불 아래서 서늘하게 번뜩이던 그 뾰족한 음바늘의 잔상만이 마치 독거미처럼 지독하게 달라붙어 떨어지지 않았다. 자신이 이곳에서 숨을 거두게 된다면 그 숨통을 끊어놓을 흉기는 필시 그 바늘일 것이라고 처절하게 단정지었다. 별빛조차 스며들지 않는 길고 캄캄한 밤이 무겁게 그녀의 가녀린 어깨 위로 짓눌러 내려앉았다. 새벽닭이 울기도 전에 살을 에이는 듯한 매서운 추위가 얇은 문창호를 뚫고 들어와 어린 새댁의 뺨을 때렸다. 뼈마디가 시리도록 차가운 방구석에서 한숨도 자지 못한 새댁은 붉게 충혈된 눈을 비비며 황급히 일어났다. 어둠이 짙게 깔린 마당을 가로질러
부엌으로 향하는 발걸음은 마치 사지로 끌려가는 짐승처럼 무겁고 두려움에 가득 차 있었다. 얼음장처럼 차가운 가마솥 뚜껑을 열기도 전에 뒤에서 들려오는 서늘한 헛기침 소리에 새댁의 가슴이 철렁 내려앉았다. 언제부터 서 있었는지 모를 시어머니 최 씨 부인은 어둠 속에서 귀신처럼 서서 며느리의 모든 몸짓을 날카롭게 노려보고 있었다. 손에 쥐어진 은바늘은 희미한 달빛을 받아 또다시 소름 끼치는 은빛을 뿜어내며 며느리의 숨통을 조여왔다. 쌀독에서 쌀을 퍼내는 손길이 조금이라도 떨리면 여지없이 불호령이 떨어지는 무서운 시집살이가 이른 아침부터 어김없이 시작되었다. 쌀알 하나라도 바닥에 흘리는 날에는 이 집안의 귀한 재산을 거덜낼 흉악한 년이라는 지독한 핀잔과 모욕적인 꾸중이 무자비하게 쏟아졌다. 어린 며느리는 벌벌 떨리는 얼어붙은 손끝으로 마치 모래알을 세듯이 조심스럽게 바가지를 움직였고 곁에서 들려오는 시어머니의 매서운 목소리는 가녀린 귓가를 날카롭게 파고들었다. 내년에 그 밴뱅이 같은 손놀림으로 이 큰 집안의 살림을 어찌 꾸려나갈 작정이냐며 최 씨 부인은 최심혀를 찼다. 밥알을 흘리는 것은 내 목숨을 버리는 것과 진배 없으니 정신을 똑바로 차리고 소뚜껑을 덮으라는 서늘한 호통이 이어졌다. 며느리는 차마 대꾸조차 하지 못한 채 입술을 피가 나도록 꽉 깨물며 흐르는 눈물을 속으로 삼켜야만 했다. 아침 밥상을 물린 후에도 쉴 틈은 전혀 주어지지 않았고 비좁고 어두운 골방으로 쫓겨나 산더미 같은 바느질거리를 끌어안아야 했다. 햇빛조차 제대로 들지 않는 그 침침한 방은 마치 한 번 들어가면 살아서는 영영 빠져나올 수 없는 깊은 구렁텅이처럼 느껴졌다. 문틈 사이로 끊임없이 새어 들어오는 칼바람은 가뜩이나 얼어붙은 몸과 마음을 더욱 잔인하게 핥히고 지나가며 깊은 생채기를 남겼다. 최 씨 부인의 발걸음 소리가 차가운 마루를 쿵쿵 울리며 곁으로 다가올 때마다 어린 며느리의 앙상한 어깨는 눈에 띄게 파르르 떨리기 시작했다. 시어머니는 불쑥 거칠게 방문을 열어젖히고는 바늘땀이 조금이라도 고르지 못하다며 정성스럽게 꿰맨 비단 옷감을 그 자리에서 무참히 찢어버리기 일쑤였다. 너처럼 미련하고 게으른 것을 며느리로 들인 내 팔자가 참으로 기구하다며 내뱉는 끔찍한 구박은 가슴 깊은 곳에 영원히 지워지지 않는 잔혹한 멍울을 매일같이 남겨대었다. 찢겨나간 옷감 조각들이 차가운 방바닥 위로 어지럽게 흩어질 때마다 며느리의 산산조각과 자존심도 함께 바닥으로 곤두박질 치는 듯했다. 부러진 바늘귀를 부여잡고 남몰래 눈물을 훔치면서도 밖으로 새어나가는 울음소리조차 억누르고 참아야 하는 자신의 처지가 너무나도 원망스러웠다. 시어머니의 찌푸린 미간과 차가운 은바늘의 환영이 하루 종일 머릿속을 맴돌며 그녀의 숨통을 집요하게 틀어막고 놓아주지 않았다. 이 거대한 저택에 존재하는 모든 법도는 오직 사람의 피를 말려 죽이기 위해 정교하게 만들어진 촘촘한 거미줄과도 같았다. 걸음을 걸을 때는 치맛자락이 스치는 소리조차 나서는 안 되었고 숨을 쉴 때조차 주변의 눈치를 보며 거스르지 않도록 조심해야만 했다. 가장 낮은 곳에서 먼지처럼 엎드려 살아야 하는 며느리의 삶은 하루하루가 뼈를 깎는 고통의 연속일 뿐이었다. 저녁 끼니 때가 되어도 며느리에게 허락된 음식은 시어머니가 남긴 차갑게 식어버린 밥알 몇 톨과 시든 나물 뿐이었다. 그마저도 편하게 앉아서 먹을 수 없어 부엌 한 구석의 차가운 흙바닥에 쪼그리고 앉아 허겁지겁 굶주린 배를 채워야만 했다. 밥그릇을 비우는 짧은 순간에도 문 밖에서 언제 날아들지 모르는 시어머니의 날선, 호통소리에 온 신경을 곤두세우고 조마조마 떨어야만 했다. 밥술을 뜨는 모양새가 천박하게 그지없으니 굶주린 거지. 때가 따로 없구나라며 등 뒤에서 들려오는 음성은 얼음처럼 찼다. 먹는 것에 집착하는 자는 결코 집안을 이끌 수 없으니 내일부터는 먹는 양을 절반으로 줄이라는
가혹한 꾸지람이 떨어졌다. 목이 메어 쿡쿡거리면서도 세댁은 큰 죄인처럼 고개를 숙인 채 눈물이 섞인 차가운 밥알을 억지로 목구멍으로 밀어넣었다. 해가 지고 짙은 어둠이 낡은 기와집을 완전히 집어삼킨 후에야 비로소 끝이 보이지 않던 하루의 고된 일과가 멈추는 듯했다. 하지만 쑤셔오는 허리를 펴고 방으로 돌아가는 길목에서도 마당을 쓸고 닦은 흔적을 꼬투리 잡으려는 은바늘의 날카로운 감시망은 피할 수 없었다. 손발은 이미 꽁꽁 얼어붙어 감각조차 사라졌고 온몸의 뼈마디가 비명을 질러댔지만 감히 고단하다는 내색조차 입 밖으로 꺼낼 수 없었다. 따뜻한 친정으로 당장 도망치고 싶다는 간절한 마음이 수백 번도 넘게 가슴속에서 치밀어 올랐지만 그곳으로 돌아가는 길은 이미 단단히 막혀 있었다. 자신이 도망치면 가난한 부모님과 어린 동생들이 겪게 될 끔찍한 후환을 생각하면 차라리 이곳에서 조용히 뼈를 묻는 편이 나았다. 좁은 방구석에 홀로 웅크려 앉아 무릎을 끌어안은 세댁의 고단한 그림자가 달빛에 비쳐 처량하게 흔들리고 있었다. 찢어진 창호지 틈새로 음산하게 스며드는 겨울밤의 매서운 바람 소리는 마치 억울하게 죽어간 원혼들의 구슬픈 울음소리처럼 슬프게 들려왔다. 방 안의 공기는 바깥보다 결코 따뜻하지 않았고 얇고 해진 이불 한 채로는 뼛속까지 파고드는 지독한 한기를 도저히 막아낼 수 없었다. 며느리는 꽁꽁 얼어붙은 자신의 붉은 두 손을 입가로 가져가 연신 하얀 입김을 불어넣으며 눈물로 하얗게 밤을 지새워야만 했다. 문득 얇은 벽 너머로 가장 멀리 떨어진 시어머니의 크고 무서운 안방 쪽에서 희미하지만 불길하고 기괴한 기운이 스멀스멀 피어오르는 듯했다. 낮 동안 자신을 잔인하게 짓눌렀던 그 번쩍이는 은바늘이 밤이 되면 또 어떤 끔찍하고 소름 돋는 일을 만들어낼지 알 수 없어 두려움이 엄습해왔다. 신경이 날카롭게 곤두선 며느리는 숨소리조차 크게 내지 못한 채 이불을 머리끝까지 뒤집어 쓰고 공포에 떨며 아침을 기다렸다. 단 하루의 끔찍한 시간만으로도 이곳이 얼마나 자비 없고 잔인한 무덤인지 뼈저리게 깨달은 세댁의 눈동자는 이미 살아갈 희망을 까맣게 잃어버렸다. 거대한 얼음벽처럼 차갑고 단단하게 솟아있는 시어머니의 억압 앞에서 그녀가 할 수 있는 유일한 일은 그저 말없이 바닥에 엎드려 굴복하는 것뿐이었다. 끝없는 절망과 숨막히는 공포 속에서 가련하고 처절한 눈물만이 차가운 방바닥을 소리 없이 적시며 천천히 메말라가고 있었다. 마당 한가운데 덩그러니 우뚝 서 있는 오래된 고목나무의 메마른 가지들이 거센 밤바람에 서로 부딪히며 기괴하고 앙상한 비명을 쉴 새 없이 질러댔다. 그 소리는 마치 이 숨막히는 집안에서 평생을 숨죽여 살아온 수많은 여인들의 억눌린 한과 원망이 허공으로 처절하게 터져나오는 것 같았다. 어린 신부는 그 무서운 환청의 두 귀를 꽉 틀어막으며 제발 이 끔찍한 어둠이 빨리 지나가 주기만을 간절히 눈물로 애원했다. 내일 아침이 다시 밝아오면 어김없이 시작될 그 지독한 꾸중과 은바늘의 서늘하고 잔혹한 눈초리를 생각하는 것만으로도 가슴이 옥죄어와 제대로 숨을 쉴 수 없었다. 숨이 붙어 있다는 사실 자체가 끔찍한 형벌처럼 느껴지는 이 차디찬 감옥 속에서 그녀는 점점 자신의 목소리를 잃어버린 채 메말라가고 있었다. 차가운 달빛만이 무심하게 내려앉은 길고 긴 겨울밤은 끝을 알 수 없는 캄캄한 절망의 나락으로 어린 며느리를 잔인하게 밀어넣고 있었다. 깊고 짙은 어둠이 안채의 무거운 지붕 위로 내려앉은 깊은 밤이었지만 어린 며느리의 멍든 육신은 온전한 휴식을 허락받지 못했다. 뼈마디가 부서질 듯한 지독한 고단함이 앙상한 몸뚱이를 잔인하게 짓누르고 있었음에도 그녀의 두 눈은 불안감에 휩싸여 차마 감기지 않았다. 살얼음판을 걷는 듯했던 낮 동안의 끔찍한 긴장감이 여전히 뇌리를 떠나지 못한 채
얇은 이불 속에서 가쁜 숨만 몰아쉬고 있었다. 사방이 죽은 듯이 고요해진 적막한 시간 속에서 갑자기 며느리의 귓가를 섬뜩하게 파고드는 기괴하고 낯선 소리가 들려오기 시작했다. 그것은 쇠붙이가 무언가를 날카롭게 긁어대며 규칙적으로 부딪히는 듯한 소리였고, 낡은 기와집의 가장 깊숙한 곳에서부터 음산하게 흘러나오고 있었다. 얼어붙은 밤 공기를 타고 넘어온 그 기분 나쁜 파차름은 마치 저승사자가 문풍지를 긁는 소리처럼 소름 끼치게 다가왔다. 소리의 진원지를 찾기 위해 어둠 속에서 숨을 죽이고 귀를 기울이던 며느리의 온몸에는 순식간에 차가운 식은땀이 비오듯 쏟아졌다. 그 섬뜩한 마찰음이 흘러나오는 곳은 다름 아닌 시어머니 최 씨 부인이 머물고 있는 거대하고 무서운 안방 쪽임이 분명했기 때문이다. 낮 내내 그녀의 숨통을 무자비하게 옥죄었던 그 끔찍한 은바늘이 칠흑 같은 어둠 속에서 다시 기지개를 켜는 듯했다. 스윽스윽 탁탁거리는 기괴하고 단조로운 음향은 일정한 박자를 타며 얼어붙은 겨울밤의 정적을 날카로운 비수처럼 찢어발겼다. 며느리의 창백한 머릿속에서는 그 음바늘이 지금 이 순간 지프로 만든 인형의 심장을 잔혹하게 찌르고 있을 것이라는 무서운 상상이 피어올랐다. 가문의 규율을 빙자하여 며느리의 혼을 빼앗으려는 시어머니의 잔인한 주술이 어둠 속에서 은밀하게 행해지고 있다고 확신할 수밖에 없었다. 아니면 혹여 내일 아침 자신을 더욱 고통스럽게 형벌할 새롭고 무자비한 도구를 그 서늘한 음바늘로 정교하게 다듬고 있는 것은 아닐까. 꼬리에 꼬리를 무는 끔찍한 망상은 지독한 두려움이 되어 어린 며느리의 가냘픈 목을 보이지 않는 거친 밧줄처럼 강하게 또아매었다. 그녀는 이불을 머리끝까지 푹 뒤집어 쓰고 양손으로 두 귀를 꽉 틀어막았지만 그 소름 끼치는 소리는 환청처럼 귓전에서 맴돌았다. 창호지가 바람에 떨릴 때마다 방 안으로 스며드는 희미한 달빛마저도 오늘은 유난히 붉고 기괴한 빛깔을 띠며 그녀를 비웃는 것 같았다. 낮 동안 흘렸던 뜨거운 눈물 자국이 얼어붙어 뺨 위에서 차가운 얼음 조각이 되어버렸고 입술은 두려움으로 파랗게 질려 벌벌 떨렸다. 시어머니의 얼음장 같은 호통 소리보다 지금 들려오는 저 기괴한 금속음이 수백 배는 더 잔혹하고 끔찍한 공포로 다가오고 있었다. 시간이 얼마나 흘렀는지조차 가늠할 수 없는 긴 밤이었지만 안방에서 새어나오는 저주스러운 은바늘의 노랫소리는 조금도 멈출 기미를 보이지 않았다. 며느리의 머릿속은 이미 걷잡을 수 없는 극심한 공포와 끔찍한 망상으로 가득 차올라 당장이라도 미쳐버릴 것만 같은 극한의 상태로 치달았다. 숨을 들이마시는 것조차 흉악한 도끼를 마시는 것처럼 고통스러워 그녀는 가슴을 움켜쥐고 숨죽여 처절하게 오열해야만 했다. 이 거대하고 삭막한 저택은 살아서 나갈 수 없는 거대한 무덤이고 안방의 시어머니는 피와 살을 파먹는 흉측한 악귀가 틀림없었다. 저 기괴한 소리의 끝에는 분명 자신이 피를 토하며 쓰러져 죽어가는 비참하고 끔찍한 결말만이 기다리고 있을 것이라는 확신이 들었다. 차가운 방바닥에 납작 엎드린 그녀의 굽은 등 위로 무자비한 겨울밤의 한기와 짙은 절망이 돌덩이처럼 무겁게 짓눌러왔다. 바람 소리조차 숨을 죽인 듯 고요해진 찰나의 순간 은바늘이 무언가를 깊숙이 뚫고 지나가는 듯한 날카롭고 섬뜩한 마찰음이 다시 울려 퍼졌다. 며느리는 심장이 찼는 듯한 극도의 충격에 휩싸여 덜덜 떨리는 손으로 자신의 목을 무의식적으로 감싸 안으며 헉헉거리는 거친 숨을 내쉬었다. 마치 그 차갑고 뾰족한 은바늘이 얇은 벽을 뚫고 날아와 자신의 연약한 목줄기를 단숨에 꿰뚫어 버릴 것만 같은 환각에 사로잡혔다. 그녀는 찢어진 문틈 사이로 시선을 돌려 안방 쪽을 향해 미친 듯이 떨리는 눈동자를 굴렸지만 보이는 것은 칠흑 같은 어둠뿐이었다. 저 어둠 너머에서 번뜩이는 은바늘을 쥐고 차가운 미소를 짓고 있을 시어머니의 잔인한 얼굴이 머릿속에 선명하게 떠올라
온몸에 솜털이 곤두섰다. 자신의 가녀린 목숨 하나쯤은 이 넓고 거대한 집안에서 아무런 흔적도 없이 조용히 사라질 수 있다는 사실이 뼛속까지 시리게 다가왔다. 도망쳐야 한다는 본능적인 비명이 가슴속에서 수없이 메아리 쳤지만 얼어붙은 두 다리는 밧줄에 묶인 것처럼 조금도 움직여주지 않는 비참한 상황이었다. 자신이 여기서 도망치다 발각되는 날에는 저 저주받은 은바늘이 친정 식구들의 눈에 피눈물을 흐르게 할 것이 뻔했기에 발길을 뗄 수 없었다. 이 지옥 같은 공간에서 미치지 않고 살아남기 위해서는 두 귀를 멀게 하고 두 눈을 찔러버리는 편이 나을지도 몰랐다. 새벽이 가까워지며 하늘이 짙은 푸른 빛으로 물들어갈 즈음에야 비로소 밤새도록 어린 며느리를 괴롭히던 그 기괴하고 소름 끼치는 금소금이 서서히 잦아들었다. 하지만 바늘 소리가 멈춘 후에도 그녀의 귓가에는 여전히 그 끔찍한 소리가 환청처럼 계속해서 윙윙거리며 맴돌아 정신을 갉아먹고 있었다. 밤새 흘린 눈물로 베개는 축축하게 젖어 있었고 탈진해버린 몸은 지푸라기 하나 들어 올릴 힘조차 남아있지 않은 참혹한 몰골이었다. 동이 트고 아침이 밝아오면 또다시 안방의 문이 거칠게 열리고 그 서늘한 은바늘이 자신의 목을 향해 날아들 것이라는 끔찍한 공포가 밀려왔다. 잠 한숨 제대로 자지 못한 그녀의 두 눈동자는 생기를 완전히 잃고 마치 죽은 사람처럼 텅 비고 초점 없는 멍한 상태로 변해버렸다. 햇빛조차 온기를 잃어버리니 저주받은 낡은 기와집에서 또 하루의 고통스럽고 끔찍한 형벌을 견뎌내야 하는 자신의 기구한 운명을 저주했다. 새끼손가락 마디만 한 작은 은바늘 하나가 이토록 사람의 영혼을 철저하게 파괴하고 짓밟을 수 있다는 사실이 믿기지 않을 만큼 경악스러웠다. 밤이 깊어질수록 선명해지는 그 잔인한 금소금은 며느리의 가슴속에 치유할 수 없는 거대한 멍울과 피를 흘리는 깊은 상처를 무참히 새겨놓았다. 그녀는 부서질 듯 아픈 몸을 간신히 일으켜 세우며 다가오는 아침의 서늘한 기운 속으로 스스로를 던져 넣어야만 하는 비참한 현실에 직면했다. 벽을 긁는 쥐들의 쇳소리마저도 시어머니가 조종하는 사악한 사자들의 속삭임처럼 들려와 어린 며느리는 구석으로 몸을 웅크린 채 숨을 헐떡이며 몸부림쳤다. 바닥에서 올라오는 뼛속 깊은 냉기는 얇은 무명옷을 가볍게 뚫고 들어와 그녀의 심장 박동무에서 얼어붙게 만들 만큼 무자비하게 살을 파고들었다. 이 절망적인 밤의 끝자락에서 그녀가 의지할 수 있는 유일한 것은 오직 덜덜 떨리는 자신의 두 팔로 스스로를 부둥켜 안는 것뿐이었다. 창호지 너머로 일렁이는 앙상한 나뭇가지의 흉측한 그림자가 마치 은바늘을 든 귀신의 소나기처럼 방안을 이리저리 휘젓고 다니며 그녀를 위협했다. 눈을 감아도 선명하게 떠오르는 시어머니의 매서운 눈초리와 번뜩이는 금속의 광채는 결코 피할 수 없는 지독한 악몽이 되어 영혼을 잠식했다. 숨이 막혀 죽을 것 같은 고립감 속에서 아무도 도와줄 리 없는 이 거대한 저택의 철저한 무관심이 그녀를 더욱 비참하게 만들었다. 고통스러운 밤이 서서히 물러가며 회색빛 새벽이 마당에 쌓인 눈을 차갑게 비추기 시작했지만 며느리의 마음속 어둠은 조금도 거치지 않고 짙어만 갔다. 안방에서 들려오던 기괴한 마찰음이 남긴 소름 끼치는 여운은 여전히 귓가에 들러붙어 썩어가는 고목처럼 그녀의 맑은 정신을 서서히 부러뜨리고 있었다. 아침을 알리는 닭의 울음소리가 멀리서 들려오자 그녀는 마치 사형장으로 끌려가는 죄수처럼 체념한 표정으로 멍하니 굳게 닫힌 방문을 바라보았다. 이 끔찍한 공포를 끊어내기 위해서는 차라리 그 은바늘에 내 심장을 내어주고 모든 고통을 한순간에 끝내버리는 편이 낫겠다는 극단적인 생각마저 들었다. 하지만 가난한 친정 부모의 주름진 얼굴이 희미하게 떠오르자 그녀는 피가 날 정도로 입술을 깨물며 죽음의 유혹을 간신히 떨쳐내야만 했다. 결국 그녀가 선택할 수 있는 유일한 길은 저주스러운 은바늘의 환청을
가슴 깊이 묻어둔 채 또 다른 지옥의 하루를 시작하는 것뿐이었다. 동장군이 기승을 부리는 매서운 겨울 한낮이었지만 며느리의 거친 손은 꽁꽁 언냇물에 담겨 끊임없이 빨랫감을 치대고 있었다. 시어머니 최씨 부인이 각별히 아끼는 짙은 푸른 빛깔의 비단옷은 핏기가 가신 며느리의 붉은 손끝에서 위태롭게 흔들리고 있었다. 차가운 물 속에 너무 오래 담가둔 탓인지 아니면 거칠어진 손톱 끝에 걸린 것인지 비단 자락이 불안하게 팽팽해졌다. 순간 찌지직거리는 불길하고 둔탁한 파차름이 고요한 마당의 정막을 날카롭게 베어내며 어린 새댁의 심장을 산산조각 내버렸다. 얼어붙은 비단옷에 소매 끝자락이 길고 흉측하게 찢겨나가며 돌이킬 수 없는 깊은 상처를 허공에 드러내고 말았다. 며느리는 숨을 들이마시는 것조차 잊어버린 채 파랗게 질린 입술을 덜덜 떨며 찢어진 비단 조각만을 멍하니 바라보았다. 머릿속이 하얗게 비워지며 오직 그 무서운 음바늘의 서늘한 환영만이 눈앞을 번뜩이고 지나갈 뿐이었다. 등 뒤에서 들려온 차가운 발걸음 소리는 마치 염라대왕이 목숨을 거두러 오는 저승사자의 발자국처럼 무겁고 잔혹하게 다가왔다. 며느리의 굳어버린 어깨 너머로 찢어진 비단옷을 발견한 시어머니 최씨 부인의 두 눈동자에서 매서운 불꽃이 무섭게 일어났다. 이 귀한 옷감에 감히 흠집을 내다니 내년이 진정 이 집안의 기둥을 뿌리 뽑으려고 작정을 한 것이냐며 벼락 같은 호통이 쏟아졌다. 당장 마당 한가운데로 나가 무릎을 꿇고 하늘이 내 죄를 용서할 때까지 단 한 발자국도 움직이지 말거라. 쇳소리가 섞인 시어머니의 잔인한 명령은 조금의 자비도 허락하지 않는 서늘한 칼날이 되어 며느리의 숨통을 무참히 끊어놓을 듯했다. 며느리는 변명조차 하지 못한 채 눈물이 그렁그렁한 두 눈을 바닥으로 떨구고는 얼음장 같은 청석 위로 무릎을 꿇었다. 살을 베어내는 듯한 칼바람이 연약한 몸뚱이를 사정없이 때렸지만 그녀는 꼼짝도 할 수 없었다. 그녀의 붉게 얼어붙은 뺨 위로 뜨거운 눈물이 쉴 새 없이 흘러내렸지만 턱끝에 맺히기도 전에 차가운 고드름으로 변해버렸다. 시어머니의 옷을 망쳤다는 극심한 죄책감보다도 찢어진 비단 조각처럼 처참하게 버려진 자신의 가련한 운명이 너무나도 서럽고 원통했다. 도대체 전생에 무슨 큰 죄를 지었기에 이토록 가혹하고 끔찍한 형벌을 매일같이 견뎌내야만 하는지 하늘을 원망하고 또 원망했다. 매서운 바람만이 그녀의 구슬픈 흐느낌을 허공으로 무심히 흩어버리고 있었다. 하지만 안채의 어두운 마루에 홀로 서서 마당에서 벌벌 떠는 며느리를 지켜보는 최씨 부인의 마음속은 겉모습과는 전혀 달랐다. 차갑게 굳어있던 시어머니의 눈가에는 찰나의 순간 누구도 알아채지 못할 만큼 미세한 떨림과 깊은 슬픔의 그림자가 스쳐 지나갔다. 독사처럼 내뱉었던 모진 말들과는 달리 그녀의 가슴 깊은 곳에서는 무언가 뜨겁고 안타까운 감정이 소용돌이치며 치밀어 오르고 있었다. 최씨 부인은 자신의 품속에 깊이 간직하고 있던 그 서늘한 음바늘을 가만히 매만지며 과거에 끔찍했던 상처를 말없이 되새기고 있었다. 꽁꽁 얼어붙은 며느리의 붉은 두 손을 바라보는 그녀의 시선은 예전 자신의 찢어지던 아픔을 투영하듯 아프게 흔들렸다. 이 모진 시집살이의 규율이 그저 미움을 위한 것이 아니라 험난한 세파로부터 나약한 아이를 지켜내기 위한 거친 방패라는 사실을 삼켰다. 당장이라도 뛰쳐나가 아이의 얼어붙은 뺨을 쓰다듬고 따뜻한 아랫목으로 데려가 누이고 싶은 충동이 목구멍까지 차올랐지만 그녀는 주먹을 꽉 쥐었다. 지금 여기서 한번 약한 모습을 보인다면 저 가녀린 아이는 이 거대한 양반가의 숨막히는 암투 속에서 결국 버티지 못하고 무너질 것이다. 눈물을 머금고 뒤돌아선 시어머니의 구분 등 위로도 며느리 못지않은 깊고 무거운 서러움이 눈송이처럼 차갑게 내려앉고 있었다. 시간이 얼마나 흘렀는지 해가 서서히 기울며 마당의 그림자가 길어질 무렵
며느리의 몸은 이미 감각을 잃고 눈사람처럼 굳어가고 있었다. 무릎을 파고드는 날카로운 청석의 냉기가 뼛속까지 스며들어 호흡조차 가빠졌지만 안채에 굳게 닫힌 문은 열릴 기미를 조금도 보이지 않았다. 가혹한 벌을 내린 시어머니를 향한 원망이 극에 달하며 그녀의 흐릿해지는 정신 속에는 오직 죽음에 대한 체념만이 서서히 피어오르고 있었다. 그때 조심스러운 발걸음으로 다가온 늙은 몸종이 주위를 살피며 얼어붙은 며느리의 어깨에 낡고 얇은 무명옷 하나를 황급히 덮어주었다. 아씨, 제발 정신을 차리셔야 합니다. 이러다가는 정말 큰일이 납니다. 라며 속삭이는 늙은 종의 목소리는 안타까움으로 심하게 떨리고 있었다. 며느리는 무겁게 감기는 눈꺼풀을 간신히 치켜뜨며 자신을 동정하는 그 주름진 얼굴을 바라보았지만 입술이 얼어붙어 아무런 대답도 할 수 없었다. 얼마 지나지 않아 안채의 문이 거칠게 열리며 시어머니의 서늘한 목소리가 다시 한번 차가운 마당을 가로질러 날아와 꽂혔다. 그만하면 내년도 뼈저리게 자신의 죄악을 깨달았을 터이니 당장 방으로 돌아가 망가진 비단옷을 원래대로 꿰매어 놓으라는 매몰찬 명령이었다. 만약 내일 아침까지 바늘땀 하나라도 어긋난 곳이 있다면 그때는 은바늘이 내 눈물을 꿰매버릴 것이라는 끔찍한 협박이 뒤따라왔다. 며느리는 늙은 몸종의 부축을 받아 끊어질 듯한 다리를 간신히 이끌고 일어났지만 손에 쥐어진 찢어진 비단옷은 절망스럽게만 느껴졌다. 이미 얼어붙어 뻣뻣해진 비단천은 마치 그녀의 갈기갈기 찢겨나간 자존심과 희망을 고스란히 보여주는 듯 처참한 몰골을 하고 있었다. 굽은 허리를 쓰다듬으며 비좁은 자신의 방으로 돌아가는 며느리의 뒷모습은 모진 폭풍우를 견뎌낸 잎새처럼 위태롭고 가련하기 그지없었다. 어두운 방 안으로 들어온 며느리는 등잔불에 불을 붙이고 바들바들 떨리는 손으로 바늘귀의 얇은 실을 꿰기 위해 안간힘을 썼다. 하지만 극심한 추위로 인해 얼어버린 손가락은 마음대로 움직여주지 않았고 흐르는 눈물 때문에 시야마저 뿌옇게 흐려져 도무지 앞을 볼 수가 없었다. 한 땀을 꿰매려다 손가락을 깊게 찔려 붉은 피가 비단 위로 뚝뚝 떨어지자 참았던 울음이 결국 소리 없이 터져 나오고 말았다. 피 묻은 비단옷을 가슴에 품고 오열하는 어린 새댁의 머릿속에는 오로지 이 잔혹한 굴레에서 벗어나고 싶다는 절망적인 생각뿐이었다. 밤이 깊어질수록 안방 쪽에서 다시 들려오기 시작하는 그 기괴한 음바늘의 마찰음은 그녀의 부서진 정신을 더욱 무참하게 짓밟았다. 이대로 아침이 밝아온다면 완성하지 못한 비단옷 때문에 자신은 틀림없이 쫓겨나거나 시어머니의 끔찍한 형벌에 목숨을 잃게 될 것이라 확신했다. 더 이상 이대로 무기력하게 당하고만 있을 수는 없다는 모종의 처절한 결심이 눈물에 젖은 그녀의 텅 빈 두 눈동자에 서서히 번지기 시작했다. 자신의 목숨을 앗아갈지도 모를 그 무서운 음바늘의 진짜 정체가 무엇인지 이 끔찍한 고통의 근원을 두 눈으로 똑똑히 확인하고 싶어졌다. 두려움에 사시나무처럼 떨리던 육체는 묘한 도끼를 품으며 아주 느리지만 단호하게 굳어있는 방바닥을 딛고 비틀거리며 일어섰다. 문풍지를 찢을 듯이 몰아치는 매서운 겨울바람을 뚫고 며느리는 조심스럽게 문을 열고 칠흑 같은 어둠이 깔린 적막한 마당으로 다시 발걸음을 내디뎠다. 피 묻은 손끝의 통증도 얼어붙은 무릎의 시림도 지금 그녀의 가슴 속에서 타오르는 섬뜩한 호기심과 지독한 억울함을 막아내기에는 턱없이 부족했다. 시어머니의 방문 너머에서 새어나오는 희미한 불빛과 기괴한 쇳소리를 향해 그녀는 마치 홀린 사람처럼 다가가고 있었다. 한 걸음씩 안채를 향해 다가갈수록 심장은 귓가에서 터질 듯이 요동쳤지만 이상하게도 머릿속은 점점 더 무섭도록 차갑게 가라앉고 있었다. 죽음의 문턱에 선 자가 느끼는 마지막 벼랑 끝의 체념인지 아니면 억눌린 분노가 만들어낸 광기인지
그녀 스스로도 알 수 없는 무거운 발걸음이었다. 그토록 두려워하던 은바늘의 비밀이 숨겨진 굳게 닫힌 방문 앞에 선 며느리는 마침내 떨리는 숨을 크게 들이마셨다. 매서운 칼바람이 몰아치는 칠흑 같은 겨울밤의 어둠 속으로 어린 며느리는 조심스럽게 방문을 열고 얼어붙은 대돌 위로 위태로운 첫발을 내디뎠다. 피투성이가 된 얇은 무명옷 자락이 매섭게 휘날리며 그녀의 가녀린 종아리를 잔인하게 때렸지만 이미 고통조차 느낄 수 없는 지경이었다. 오직 저 끔찍하고 기괴한 은바늘의 정체를 확인해야만 이 숨막히는 지옥 같은 굴레에서 벗어날 수 있다는 처절한 절박함만이 얼어붙은 심장을 미친 듯이 뛰게 만들었다. 발이 푹푹 빠지는 차가운 눈밭을 가로지르는 며느리의 굽은 뒷모습은 마치 저승사자의 부름을 받고 걸어가는 가련한 망령처럼 처절하고 위태로웠다. 살을 애는 듯한 지독한 한기가 발끝을 타고 올라와 온몸의 뼈마디를 날카롭게 찌르며 비명을 지르게 만들었지만 그녀는 결코 걸음을 멈추지 않았다. 차라리 시어머니의 그 잔혹한 은바늘에 심장을 찔려 죽는 한이 있더라도 밤마다 자신을 갉아먹는 이 끔찍한 공포의 실체를 오늘 밤 반드시 두 눈으로 똑똑히 마주하고야 말겠다는 지독한 도끼가 서려 있었다. 거대한 괴물처럼 웅크리고 있는 안채에 가까워질수록 창호지 틈새로 흘러나오는 기괴하고 소름 끼치는 마찰음은 더욱더 선명하고 날카롭게 며느리의 고막을 찢을 듯이 파고들었다. 스윽스윽 탁탁 거리는 단조롭지만 잔인한 쇳소리는 칠흑 같은 어둠 속에서 누군가의 살점을 뜯어내는 듯한 흉측한 상상을 불러일으키기에 충분했다. 숨을 쉴 때마다 하얗게 뿜어져 나오는 입김조차 두려움에 심하게 떨리고 있었고 심장은 당장이라도 갈비뼈를 부수고 밖으로 튀어나올 것처럼 미친 듯이 거칠게 요동치고 있었다. 마침내 희미한 불빛이 일렁이는 굳게 닫힌 안방의 문창호 바로 앞까지 다가선 며느리는 차가운 벽에 등을 기대고 거친 숨을 고르며 덜덜 떨리는 몸을 간신히 지탱했다. 방 안에서는 여전히 시어머니의 인기척과 함께 뼈를 갉아먹는 듯한 섬뜩한 은바늘의 소리가 규칙적으로 울려 퍼지며 밤의 정막을 기괴하게 갈라놓고 있었다. 만약 이대로 문을 벌컥 열어젖히거나 작은 소리라도 내어 들키게 된다면 그녀의 목숨은 내일 아침 햇살을 보기도 전에 처참하게 끝장날 것이 분명했다. 잔뜩 긴장한 며느리는 파랗게 질린 입술을 질끈 깨물고는 피가 맺힌 떨리는 검지손가락을 들어 올려 창호지의 아주 작은 틈새를 향해 조심스럽게 가져갔다. 손끝이 차가운 종이에 닿는 순간 온몸에 번개라도 맞은 것처럼 짜릿한 공포가 밀려왔지만 그녀는 눈을 질끈 감고 단숨에 작은 구멍을 뚫어버렸다. 툭 하는 미세한 파열음과 함께 종이가 찢어지자 그녀는 황급히 숨을 죽이고 그 조그만 틈새로 미친 듯이 흔들리는 동공을 바짝 들이밀며 방안을 훔쳐보았다. 가물거리는 호롱불만이 스산한 그림자를 길게 늘어뜨린 방안의 풍경은 며느리가 그토록 두려워하며 상상했던 끔찍하고 잔혹한 주술의 현장과는 너무나도 거리가 멀었다. 방 한가운데에는 흉측한 지핀형이나 피 묻은 칼날 대신 산더미처럼 수북하게 쌓인 낡은 무명옷들과 두꺼운 손뭉치들이 어지럽게 널려 있을 뿐이었다. 그리고 그 방의 한 구석 가장 어둡고 차가운 바닥에 웅크리고 앉아있는 한 늙은 여인의 굽은 등만이 며느리의 시야를 가득 채우며 들어왔다. 그 여인은 다름 아닌 낮 동안 서늘한 눈빛과 독설로 며느리의 영혼을 무참히 짓밟았던 시어머니 최 씨 부인이었다. 하지만 지금 구멍 너머로 보이는 그녀의 모습은 그토록 거대하고 무자비했던 호랑이 같은 마님이 아니라 그저 한없이 늙고 초라한 한 명의 병약한 할머니일 뿐이었다. 한겨울에 지독한 냉기가 스며드는 방구석에서 두꺼운 갓옷도 입지 않은 채 얇은 적삼 하나에 의지하여 오들오들 떨고 있는 모습은 충격적이기까지 했다. 최 씨 부인의 주름진 거친 두 손은 쉴 새 없이 움직이며 밤의 정막을 찢어발기던 그 끔찍한 기괴한 소리를
연신 만들어내고 있었다. 며느리를 죽음의 공포로 몰아넣었던 그 섬뜩한 음바늘은 저주를 내리는 도구가 아니라 다름 아닌 두꺼운 천을 꿰매기 위한 커다란 이불 바늘이었다. 스윽스윽 탁탁 거리는 쇠소리는 뻣뻣한 옷감을 뚫고 바늘이 거칠게 지나가며 단단한 골무와 부딪혀내는 고단하고 슬픈 마찰음이었던 것이다. 침침한 눈을 가늘게 뜨고 호롱불에 의지한 채 시어머니가 그토록 필사적으로 만들고 있는 것은 바로 어린 며느리가 입을 두툼하고 따뜻한 솜 누비옷이었다. 낮에 마당에 내동댕이 쳐졌던 며느리의 찢어진 비단옷 조각들을 정성스럽게 덧대고 그 안에 귀한 솜을 꾹꾹 눌러 담아 얼어붙은 몸을 녹여줄 방한복을 짓고 있었던 것이다. 시어머니의 앙상한 어깨는 기침이 나올 때마다 심하게 들썩였지만 그녀는 고통을 억누르며 바느질에서 결코 손을 놓지 못하고 있었다. 바늘이 두꺼운 솜옷을 매끄럽게 통과하지 못할 때마다 최 씨 부인은 자신의 머리에 은바늘을 쓱쓱 문질러가며 미련스러울 정도로 고된 작업을 묵묵히 이어갔다. 얼어붙은 방안의 공기 탓에 손끝이 곱아 바늘귀를 번번이 놓치고 자신의 살감을 찔러 붉은 피가 배어 나왔음에도 그녀는 아픈 내색조차 하지 않았다. 오히려 피가 하얀 솜옷에 묻을까봐 서둘러 입으로 상처를 빨아내고는 아무 일도 없었다는 듯이 다시 바늘을 억세게 쥐어 잡을 뿐이었다. 창호지 구멍 너머로 이미 들 수 없는 처절한 광경을 지켜보던 며느리의 두 눈동자는 커다란 충격과 경악으로 인해 걷잡을 수 없이 심하게 요동쳤다. 낮에는 얼음장처럼 차가운 얼굴로 모진 구박과 욕설을 퍼부어대던 그 매정한 시어머니가 밤이 되면 홀로 피를 흘리며 며느리를 위한 따뜻한 옷을 짓고 있었다니. 배신감과 두려움으로 가득했던 그녀의 심장 깊은 곳에서 알 수 없는 거대한 슬픔의 파도가 한꺼번에 밀려와 숨을 턱턱 막히게 만들었다. 자신을 죽일 것이라 굳게 믿었던 그 저주스러운 은바늘의 정체는 사실 며느리의 혹독한 시집살이를 조금이라도 덜어주기 위해 혹한의 밤을 지새우는 시어머니의 피눈물 나는 헌신이었다. 모든 것이 산산조각이 나는 듯한 충격 속에서 며느리는 자신의 오해와 어리석음이 빚어낸 거대한 공포가 얼마나 허망하고 헛된 것이었는지를 뼈저리게 깨닫고 무너져 내렸다. 그녀는 터져나오는 격렬한 오열을 막기 위해 얼어붙은 두 손으로 자신의 입을 틀어막고는 그 자리에 털썩 주저앉아 하염없이 눈물을 쏟아내고야 말았다. 차가운 눈밭 위로 떨어지는 뜨거운 눈물방울은 꽁꽁 언 땅을 녹이며 그녀의 가슴속에 맺혀있던 지독한 억울함과 원망의 덩어리마저 조금씩 허물어뜨리고 있었다. 문창호 너머로 들려오는 그 기괴한 쇳소리는 이제 더 이상 공포와 저주의 소리가 아니라 서툰 방식으로 사랑을 전하는 늙은 어머니의 가슴 시린 자장가처럼 처연하게 들려왔다. 차가운 바람만이 며느리의 오열을 쓸쓸히 달래주는 칠흑 같은 겨울밤의 정막 속에서 이 거대한 저택의 차가운 비밀이 마침내 그 서로 차마 발걸음을 돌리지 못한 채 며느리는 다시 한번 눈물로 얼룩진 시야를 간신히 닦아내고 그 조그만 창호지 구멍 속으로 시선을 돌렸다. 호롱불빛에 비친 시어머니의 굽은 등은 마치 거센 눈보라를 홀로 맞서며 새끼를 보호하려는 어미 새의 날개처럼 위태롭고 가련하게 흔들리며 짙은 연민을 자아내고 있었다. 자신의 매서운 꾸지람으로 인해 상처받았을 며느리의 마음을 달래려는 듯 바늘을 쥐고 있는 그녀의 늙고 거친 손끝에는 차가운 은바늘의 빛과 상반되는 뜨거운 온기가 서려 있는 듯했다. 추위조차 잊어버린 채 한참을 방 밖에서 흐느끼던 며느리는 행여 자신의 울음소리가 들릴까봐 조심스럽게 몸을 일으켜 다시 어두운 마당을 가로질러 걸어갔다. 자신이 덮고 자던 얇고 초라한 이불조차 지금 저 방 안에서 홀로 떨고 있는 시어머니의 그 뼈에 사무치는 추위에 비하면 과분하고 따뜻하게 느껴질 지경이었다. 비좁고 차가운 자신의 방으로 돌아와 문을 닫은 며느리는 얼어붙은 방바닥에 엎드려 밤이 새도록 멈추지 않는
뜨거운 회한의 눈물을 쏟아내며 다가올 아침을 기다렸다. 찢어진 창호지 구멍 틈새로 스며드는 희미한 호롱불빛은 최 씨 부인의 구분 등을 더욱 초라하고 안쓰럽게 비추고 있었다. 밤낮으로 호랑이처럼 매섭게 호통을 치며 집안을 호령하던 거대한 시어머니의 그림자는 온데간데 없이 사라지고 없었다. 오직 매서운 겨울바람에 금방이라도 쓰러질 듯 위태롭게 떨고 있는 늙고 병든 한 여인의 가련한 모습만이 며느리의 시야를 가득 채우며 들어왔다. 은바늘은 이제 흉기가 아니었다. 어두운 방 안의 냉기는 밖에서 불어오는 칼바람 못지않게 매섭고 잔인하게 늙은 여인의 뼈마디를 파고들고 있음이 분명했다. 두꺼운 속옷을 꿰매는 굽은 손가락은 이미 꽁꽁 얼어붙어 붉은 빛을 넘어 검푸르게 죽어가고 있었지만 바느질은 결코 멈추지 않았다. 시어머니는 바늘길을 제대로 찾지 못해 침침한 눈을 연신 비벼대면서도 오직 며느리에게 입힐 따뜻한 옷을 완성하겠다는 일념 하나로 고통을 묵묵히 견뎌내고 있었다. 바늘이 두꺼운 무명천과 뻣뻣한 손뭉치를 한 번에 통과하지 못하고 번번이 튕겨나갈 때마다 서늘한 파차름이 방안을 울렸다. 며느리를 공포에 떨게 했던 그 끔찍한 쇳소리의 정체는 바로 시어머니의 피나는 인내와 처절한 희생이 만들어낸 슬픈 마찰음이었던 것이다. 거친 숨을 몰아쉬며 은바늘을 자신의 머리카락에 쓱쓱 문질러가며 억지로 천을 뚫어내는 시어머니의 처절한 몸짓은 며느리의 심장을 갈기갈기 찢어놓았다. 순간 며느리의 찢어진 비단 조각을 덧대어 꿰매던 최 씨 부인의 손끝에서 뭉툭한 은바늘이 미끄러지며 살점을 깊숙이 찌르고 말았다. 타는 짧고 억눌린 신음과 함께 늙고 주름진 손가락 마디에서 검붉은 핏방울이 툭 하고 터져 나와 허공에 맺혔다. 며느리는 자신도 모르게 비명을 지를 뻔했지만 황급히 두 손으로 입을 틀어막고 피가 흐르는 시어머니의 손끝을 경하게 찬눈으로 바라보았다. 그러나 시어머니는 자신의 상처에서 흐르는 피보다 며느리에게 줄 깨끗한 솜옷이 붉게 물드는 것을 훨씬 더 두려워하고 있었다. 그녀는 상처를 돌볼 겨를도 없이 황급히 피가 나는 손가락을 자신의 마른 입술 사이로 집어넣고 강하게 빨아들였다. 비릿한 피맛을 삼키면서도 시어머니의 두 눈은 오로지 하얀 솜옷에 핏자국이 남지 않았는지만을 조급하게 살피며 가슴을 쓸어내리고 있었다. 창호지 너머로 이 처절하고 눈물겨운 광경을 숨죽여 지켜보던 며느리의 두 다리는 결국 힘이 풀려 차가운 돛돌 위로 무너져 내렸다. 자신이 그토록 원망하고 저주했던 시어머니의 독설과 잔혹한 형벌 이면에 이토록 피눈물 나는 헌신과 맹목적인 사랑이 숨겨져 있을 줄은 꿈에도 몰랐다. 혹독한 시집살이는 연약한 며느리가 이 험난한 양반가의 암투 속에서 살아남도록 벼리려는 거칠고 아픈 채찍질이었음이 비로소 명백해졌다. 자신의 어리석음과 망상이 만들어낸 거대한 공포가 얼마나 헛되고 부끄러운 것이었는지 깨달은 며느리는 가슴을 치며 소리 없는 오열을 토해냈다. 낮에 마당에서 얼어 죽을 뻔했던 자신을 구하기 위해 그토록 매몰차게 방으로 쫓아내고 팻바느질을 시켰던 시어머니의 깊은 뜻을 이제야 알아차린 것이다. 차가운 눈물만이 며느리의 붉게 언뺨을 타고 흘러내리며 지난날의 깊은 오해와 서러움을 조금씩 따뜻하게 녹여내고 있었다. 방 안의 늙은 어머니는 자신의 피땀으로 완성되어가는 두툼한 솜옷을 거친 손으로 가만히 쓰다듬으며 옅은 미소를 지었다. 비록 입으로는 독사처럼 차갑고 잔인한 말들을 내뱉었지만 그녀의 굳은 살 박인 손끝에는 그 어떤 난로보다도 뜨거운 애정과 연민이 고스란히 묻어나고 있었다. 상처투성이가 된 손가락으로 다시 은바늘을 쥐고 밤을 지새우는 시어머니의 구분 등은 세상에서 가장 위대하고 슬픈 사랑의 결정체였다. 매서운 겨울바람이 몰아치며 낡은 기와집의 처마를 거칠게 흔들어댔지만 며느리의 마음속에 불어닥치던
원망의 눈보라는 이미 자취를 감추고 없었다. 시어머니의 손가락에서 흘러나온 붉은 피가 마치 며느리의 꽁꽁 얼어붙은 심장으로 흘러들어와 죽어가던 생기를 다시 불어넣어 주는 것만 같았다. 그토록 두려워했던 은바늘은 이제 며느리의 영혼을 찌르는 흉기가 아니라 두 세대의 깊은 상처를 단단하게 꿰매어주는 구원의 끈으로 변해 있었다. 얼어붙은 밤 공기 속에서 며느리는 한참을 엎드려 울다가 조심스럽게 몸을 일으켜 다시 자신의 좁고 차가운 방으로 비틀거리며 돌아왔다. 이불을 뒤집어 쓰고 누웠지만 머릿속에는 오직 호롱불 아래서 피 묻은 손가락으로 바느질을 하던 늙은 어머니의 가련한 모습만이 끝없이 맴돌았다. 내일 아침이 밝아오면 시어머니가 또다시 얼음장 같은 얼굴로 자신을 매섭게 꾸짖더라도 이제는 그 모든 것을 웃으며 받아들일 수 있을 것 같았다. 자신의 비참한 운명을 저주하며 세상을 향해 굳게 닫아걸었던 며느리의 마음속 빗장이 바늘땀 하나에 무너져 내리며 산산조각이 났다. 시어머니의 피와 땀이 서린 저 따뜻한 속옷을 입게 되는 날, 자신은 비로소 이 낯선 집안의 진정한 식구로 다시 태어나게 될 것이다. 지독한 한기로 가득했던 며느리의 좁은 방 안에도 어느새 옅은 봄바람 같은 따스한 기운이 조용히 스며들며 얼어붙은 공기를 부드럽게 감싸 안기 시작했다. 새벽이 다가올수록 하늘은 더욱 짙은 먹빛으로 물들었지만 며느리의 두 눈빛은 그 어느 때보다도 맑고 단단하게 빛나고 있었다. 더 이상 두려움에 떨며 밤을 지새우는 나약하고 가련한 새댁이 아니라 시어머니의 깊은 뜻을 헤아리고 가문을 지켜낼 강인한 여인으로 성장하고 있었다. 수많은 밤을 공포와 눈물로 얼룩지게 했던 안방의 기괴한 쇳소리는 이제 그녀가 세상에서 가장 사랑하고 의지하는 거룩한 어머니의 숨결이 되어 마음을 평온하게 다독였다. 동이 트기 전 가장 어두운 시간이었지만 낡은 기와집 전체를 짓누르던 끔찍하고 무거운 침묵과 죽음의 기운은 이미 씻은 듯이 사라져버렸다. 피투성이가 된 시어머니의 굽은 손가락이 밤새도록 꿰매어 놓은 것은 단순한 무명 소못이 아니라 끊어질 듯 위태로웠던 두 여인의 끊어질 수 없는 인연이었다. 아침을 알리는 수탉의 우렁찬 울음소리가 멀리서 들려오자 며느리는 자리에서 일어나 옷매무새를 단정히 고치고 새로운 하루를 맞이할 경건한 준비를 시작했다. 어제와 다름없이 살을 내는 듯한 차가운 겨울 아침이 밝아왔지만 부엌으로 향하는 며느리의 발걸음에는 묘한 활기와 굳센 의지가 넘쳐 흘렀다. 쌀독에서 쌀을 퍼내는 손길은 더 이상 공포로 덜덜 떨리지 않았고 가마솥을 닦아내는 동작에는 며느리로서의 진정한 책임감과 기품이 배어나오기 시작했다. 등 뒤에서 언제 날아들지 모르는 시어머니의 서늘한 불호령마저도 이제는 깊은 애정의 확인처럼 느껴져 입가에 옅은 미소마저 번지고 있었다. 안채의 무거운 나무문이 거칠게 열리며 최 씨 부인이 어김없이 마당으로 나섰지만 그녀의 손에는 늘 쥐어져 있던 은바늘이 보이지 않았다. 파게 파인 눈가와 창백하게 질린 시어머니의 늙은 얼굴을 마주한 며느리는 가슴이 아리도록 시려왔지만 애써 눈물을 감추고 환하고 깊은 미소로 아침 인사를 올렸다. 며느리의 달라진 눈빛과 평온한 얼굴을 마주한 시어머니의 흔들리는 동공 속에도 아주 찰나지만 따뜻한 봄볕 같은 안도의 빛이 스쳐 지나가며 조용히 녹아내렸다. 비록 입술 사이로는 여전히 서늘하고 매서운 잔소리가 튀어나왔지만 며느리의 귀에는 그 모든 말이 자신을 향한 따뜻한 걱정과 염려로 변주되어 들려왔다. 시어머니의 치맛자락이 바람에 펄럭일 때마다 드러나는 두툼한 속옷의 투박한 바늘땀은 밤새 홀로 피를 흘리며 쌓아낸 고독하고 위대한 사랑의 거룩한 흔적이었다. 며느리는 시어머니의 굽은 등을 향해 마음속으로 수천 번의 절을 올리며 이 척박하고 차가운 가문에 기꺼이 자신의 뼈를 묻겠다는 굳은 다짐을 새겼다. 차가운 얼음벽으로 가로막혀 있던 두 여인의 세상에 마침내 서서히 금이 가기 시작했고 보이지 않는 따뜻한 온기가 눈 녹은 물처럼
조용히 흘러들었다. 지옥 같았던 이 거대한 저택은 이제 며느리가 평생을 바쳐 지켜내고 사랑해야 할 소중한 안식처이자 진정한 의미의 가족이라는 울타리로 거듭나고 있었다. 그 무서운 음바늘이 찌른 것은 며느리의 연약한 심장이 아니라 두 세대를 차사매고 있던 깊은 오해와 지독한 고독의 껍데기였음이 맑은 아침 햇살 속에 투명하게 드러났다. 며느리는 아궁이 앞에서 타오르는 붉은 불꽃을 멍하니 바라보며 지난밤의 충격에서 헤어나오지 못하고 있었다. 그녀의 곁에는 이 집안의 모든 역사를 조용히 지켜보며 주름이 깊게 파인 늙은 몸종이 말없이 마른 장작을 밀어넣고 있었다. 며느리는 떨리는 목소리로 그토록 무섭고 잔인해 보였던 시어머니 최 씨 부인의 감춰진 옛 이야기를 조심스럽게 묻기 시작했다. 늙은 종의 깊은 한숨 소리가 아궁이의 매운 연기와 함께 허공으로 무겁게 흩어졌다. 마님께서도 처음부터 저리 얼음장처럼 차갑고 무서운 분은 결코 아니셨다며 늙은 몸종은 느릿한 어조로 슬픈 과거의 문을 열었다. 지금의 새댁보다도 훨씬 어리고 가녀렸던 시절. 가난한 집안에서 쫓기듯 시집을 온 최 씨 부인 역시 매일 밤을 눈물로 지새우던 가련한 여인이었다. 당시 이 집안을 호령하던 선대 시어머니의 시집살이는 지금과는 감히 비교조차 할 수 없을 만큼 잔혹하고 끔찍한 지옥 그 자체였다. 선대 시어머니는 며느리를 사람이 아닌 그저 소나 말처럼 부려먹으며 조금의 자비도 베풀지 않는 흉악한 성정을 지닌 분이셨다. 한겨울에 얇은 적삼 하나만 걸친 채 얼어붙은 우물물을 길어 올리게 했고 손발이 퉁퉁 부어터져 피가 흘러도 매질을 멈추지 않았다. 최 씨 부인은 뼈를 깎는 추위와 지독한 굶주림 속에서도 친정 부모를 생각하며 짐승처럼 엎드려 모진 고통을 묵묵히 견뎌내야만 했다. 그러던 어느 해 혹독한 겨울바람이 온 세상을 꽁꽁 얼려버린 끔찍한 계절에 최 씨 부인의 뱃속에 마침내 첫 아이가 찾아왔다. 하지만 가혹한 시집 식구들은 임신한 며느리에게 따뜻한 밥 한 그릇이나 아랫목의 온기조차 허락하지 않고 무자비한 노동을 강요했다. 그녀는 부른 배를 움켜쥐고 산더미 같은 빨래와 택감 마련을 홀로 감당하며 뱃속의 핏덩이를 지키기 위해 처절하게 몸부림쳐야만 했다. 살을 애는 듯한 눈보라가 미친 듯이 몰아치던 칠흑 같은 밤 최 씨 부인은 불기운 하나 없는 차디찬 헛간에서 외롭게 산통을 겪었다. 비명을 지를 힘조차 남아있지 않은 끔찍한 고통 속에서 홀로 핏덩이를 낳았지만 선대 시어머니는 장작이 아깝다며 끝내 방에 불을 지펴주지 않았다. 얼음장 같은 바닥에 쓰러진 젊은 어미는 자신의 체온으로 갓난아이를 감싸 안았지만 혹한의 맹위를 막아내기에는 역부족이었다. 결국 젖한번 제대로 물려보지 못한 채 가여운 핏덩이는 태어난 지 불과 사흘 만에 차갑게 얼어붙어 조용히 숨을 거두고 말았다. 자신의 품에서 파랗게 질려 굳어버린 첫 아이를 끌어안고 최 씨 부인이 토해내던 그 짐승 같은 오열은 아직도 늙은 종의 귓가에 생생했다. 피눈물을 흘리며 미친 듯이 울부짖었지만 이 잔인하고 거대한 저택의 그 누구도 가엾은 어미의 슬픔에 귀를 기울이거나 위로의 손길을 내밀지 않았다. 자식을 잃은 슬픔에 미쳐버린 최 씨 부인에게는 죽은 아이의 작은 몸뚱이를 감싸줄 얇은 무명천 한 조각조차 허락되지 않는 비참한 상황이었다. 그때 그녀가 미친 듯이 자신의 머리칼을 뒤져 꺼낸 것이 바로 친정어머니가 시집갈 때 몰래 쥐어주었던 그 뾰족한 은바늘이었다. 그것은 가난했던 친정에서 유일하게 값어치가 나가는 물건이자 딸의 험난한 앞날을 지켜달라는 눈물겨운 부적과도 같은 마지막 유품이었다. 최 씨 부인은 짐승처럼 울부짖으며 자신의 낡고 더러운 속치마를 거칠게 찢어내어 은바늘로 죽은 아이의 작은 수위를 직접 꿰매기 시작했다. 피가 나도록 입술을 깨물며 차갑게 식어버린 아이의 몸에 옷을 입히던 그 참혹한 밤의 기억이 바로 지금의 시어머니를 괴물로 만들어버렸다.
그녀의 가슴 속에 맺힌 지독한 원한과 참담한 슬픔은 거대한 쇳덩이처럼 단단하게 굳어져 두 번 다시 세상에 굴복하지 않겠다는 도끼가 되었다. 아이의 무덤 앞에서 밤새도록 피를 토하며 울던 그녀는 다음 날 아침 거짓말처럼 눈물을 거두고 얼음장 같은 얼굴로 다시 돌아왔다. 그날 이후 최 씨 부인의 손에서 한시도 떨어지지 않게 된 그 번쩍이는 은바늘은 죽은 자식에 대한 지독한 참회의 표식이었다. 동시에 자신을 짓밟았던 이 잔혹한 세상과 무자비한 가문을 향해 언제든 복수의 칼날을 들이밀겠다는 서늘하고 무서운 경고장이기도 했다. 아씨를 향한 마님의 그 매서운 호통과 끔찍한 구박은 미움이 아니라 이 무서운 집안에서 살아남게 하려는 처절한 몸부림일 뿐입니다. 늙은 종의 눈에서 뜨거운 눈물이 뺨을 타고 흘러내리며 아궁이의 붉은 불빛을 받아 서글프고 안타까운 빛으로 반짝거리고 있었다. 자신이 겪었던 그 끔찍한 자식 일은 슬픔과 무력함을 어린 며느리는 결코 겪지 않기를 바라는 비뚤어지고 거친 사랑의 방식이었던 것이다. 빈틈없이 완벽하게 집안일을 꿰뚫고 어떤 모진 비바람에도 흔들리지 않는 강철 같은 여인으로 단련시켜야만 이 흉악한 세상에서 살아남을 수 있었습니다. 그래서 마님께서는 밤마다 남몰래 눈물을 훔치면서도 낮에는 기꺼이 피도 눈물도 없는 잔혹한 악귀의 가면을 쓰고 아씨를 혹독하게 채찍질하신 것입니다. 며느리의 찢어진 비단옷을 꿰매던 지난밤의 그 피 묻은 은바늘은 결국 며느리를 지키고자 했던 시어머니의 숭고한 방패였다. 늙은 몸종의 처절한 이야기가 끝이 나자 부엌 안에는 오직 아궁이 속에서 마른 장작이 타닥거리며 타오르는 소리만이 무겁게 울려 퍼졌다. 며느리의 두 뺨 위로는 이미 주체할 수 없는 뜨거운 눈물이 폭포수처럼 쏟아져 내리며 숯검정이 묻은 거친 손등을 하얗게 적시고 있었다. 시어머니의 그 잔인하고 차가운 음반을 뒤에 숨겨진 핏빛, 과거와 끔찍한 상처의 깊이를 비로소 온전히 마주하게 된 것이다. 낮 동안 며느리의 영혼을 무참히 찌르고 짓밟았던 시어머니의 독설은 사실 그녀 자신의 피 흘리는 상처를 감추기 위한 처절한 비명이었다. 자신이 겪었던 그 참혹한 고통의 역사가 며느리의 삶에서 다시는 반복되지 않도록 스스로를 깎아내며 쌓아 올린 잔인하지만 위대한 사랑의 성벽이었다. 며느리는 가슴을 치며 오열했고 자신이 시어머니를 원망하며 보냈던 끔찍한 어둠의 시간들이 너무나도 원통하고 죄스러워 견딜 수가 없었다. 아궁이의 붉은 불꽃이 일렁일 때마다 며느리의 머릿속에는 갓난아이의 차가운 주검을 껴안고 미친 듯이 수위를 꿰매던 젊은 시어머니의 모습이 선명하게 떠올랐다. 그 끔찍한 슬픔과 지독한 고독을 홀로 견뎌내며 머리가 하얗게 새어버린 늙은 여인의 구분 등을 생각하니 억장이 무너져 내리는 듯했다. 세대를 넘어 전해진 여인들의 억눌린 한과 원망이 며느리의 뜨거운 눈물 속에서 비로소 서로를 다독이며 조용히 녹아내리고 있었다. 더 이상 시어머니의 매서운 호통을 두려워하거나 피하지 않겠다는 강인하고 처절한 결심이 눈물 범벅이 된 며느리의 맑은 두 눈동자 속에 깊이 새겨졌다. 밤마다 며느리를 위해 피 묻은 손으로 속옷을 찢던 그 늙고 병든 어머니의 꽁꽁 얼어붙은 심장을 이제는 자신이 뜨겁게 녹여주어야만 했다. 자신이 물려받을 것은 잔혹한 시집살이의 규율이 아니라 은바늘에 맺힌 피눈물을 닦아내고 이 거친 가문을 지켜낼 거룩한 사랑의 힘이었다. 며느리는 소매 끝으로 얼굴을 훔치고 자리에서 일어나 활활 타오르는 불길을 뚫어지게 응시하며 마음속 깊은 곳에서부터 차오르는 굳건한 용기를 다졌다. 이제 저 굳게 닫힌 안채의 문 너머에는 그녀를 괴롭히는 괴물이 아니라 평생을 바쳐 씻어주어야 할 깊은 상처를 안고 사는 가련한 어머니가 있었다. 밖에는 여전히 매서운 눈보라가 몰아치고 있었지만 며느리의 가슴 속에는 이미 봄날의 따스한 햇살 같은 거대한 사랑이 힘차게 피어나고 있었다. 부엌을 나서는 며느리의 발걸음은 그 어느 때보다 단단하고 흔들림이 없었으며
그녀의 맑은 눈빛은 매서운 겨울바람마저도 부드럽게 감싸 안을 듯했다. 늙은 종이 들려준 그 참혹하고 슬픈 바늘의 비밀은 어린 새댁을 한순간에 이 집안의 진정한 여주인으로 우뚝 서게 만드는 위대한 각성의 불꽃이었다. 꽁꽁 얼어붙은 청석 위를 내딛는 비단, 꽃신 아래로 보이지 않는 따뜻한 온기가 조용히 퍼져나가며 모진 겨울의 끝을 알리고 있었다. 마당 한가운데를 가로지르며 안채를 바라보는 며느리의 시선에는 더 이상 끔찍한 공포나 절망의 그림자 따위는 단 한 점도 남아있지 않았다. 오직 밤새 피 흘린 늙은 어머니의 굽은 어깨를 따뜻하게 감싸 안고 깊은 상처를 위로하겠다는 처절하고도 거룩한 다짐만이 굳게 자리 잡았다. 찢어진 과오를 덮고 서로의 아픔을 꿰매어 줄 진정한 인연의 시작이 바야흐로 이 삭막한 기와집 위로 눈부시게 밝아오고 있었다. 차디찬 겨울 아침의 햇살이 낡은 기와 지붕 위로 부서지며 마당을 비추었지만 며느리의 마음속에 불어닥치던 지독한 한기는 이미 온데간데 없이 눈 녹듯 사라지고 없었다. 늙은 몸종의 슬픈 이야기를 듣고 난 후 그녀의 가슴 깊은 곳에서는 시어머니를 향한 지독한 원망 대신 형언할 수 없는 거대한 죄책감과 먹먹한 연민이 폭풍우처럼 휘몰아치고 있었다. 자신을 지키기 위해 기꺼이 악귀의 가면을 썼던 늙고 병든 어머니의 그 가련한 희생을 그동안 까맣게 모른 채 원망만 했던 자신이 너무나도 원통하고 어리석게 느껴졌다. 굳게 닫혀있던 안방의 문이 거칠게 열리며 어김없이 최 씨 부인의 차갑고 날카로운 불호령이 고요한 마당에 정막을 무참히 찢어발기며 날아왔다. 해가 중천에 뜰 때까지 게으름을 피우며 부엌을 서성이는 내년의 그 나태한 꼬락서니를 보아하니 오늘 하루도 밥값을 하기는 글렀구나라며 쏟아지는 독설은 여전히 서늘했다. 하지만 돛돌 아래에 납작 엎드린 며느리의 귓가에 닿는 그 모진 꾸지람은 더 이상 두려움의 대상이 아니라 애타는 사랑의 서툰 속삭임으로 들려오기 시작했다. 고개를 푹 숙인 며느리의 맑은 눈동자는 자신을 향해 매섭게 손가락질을 하는 시어머니의 마르고 주름진 거친 손끝에 처연하게 머물러 있었다. 낡고 흰 무명천을 감아 놓았지만 얇은 천 위로 선명하게 배어나온 검붉은 핏자국은 지난밤 그녀가 홀로 감당해야 했던 처절한 고통의 깊이를 짐작하게 만들었다. 자신을 위해 밤새도록 음바늘을 쥐고 피를 흘리며 속옷을 짓던 그 늙고 위대한 손을 마주하자 며느리의 콧잔등이 시큰해지며 뜨거운 눈물이 왈칵 쏟아질 것만 같았다. 며느리는 치밀어 오르는 뜨거운 울음을 간신히 삼키며 입술을 지그시 깨물고는 예전과는 전혀 다른 평온하고 단단한 목소리로 대답을 올렸다. 어머니의 뼈아픈 가르침을 깊이 새겨듣고 오늘부터는 더욱 부지런히 움직여 집안의 대소사에 한치의 소홀함도 없도록 정성을 다해 모시겠습니다. 오늘 하며 깊은 절을 올렸다. 뜻밖의 차분하고 온순한 며느리의 태도에 최 씨 부인은 순간 말문이 막힌 듯 당황스러운 표정으로 허공을 떠도는 서늘한 바람만 멍하니 바라볼 뿐이었다. 늘 공포에 질려 바들바들 떨기만 하던 나약한 며느리의 눈빛에서 무언가 굳건하고 따스한 기운이 뿜어져 나오는 것을 직감한 시어머니의 가슴이 미세하게 요동쳤다. 혹시라도 자신이 남몰래 흘린 피눈물과 서툰 사랑의 흔적을 들킨 것은 아닌지 불안해진 최 씨 부인은 짐짓 더욱 매서운 표정을 지으며 뒷걸음질을 쳤다. 내년이 겉으로만 번지르르하게 입에 발린 소리를 짓거리는 것인지 내가 두 눈을 부릅뜨고 매일같이 지켜볼 것이라며 차갑게 쏘아붙이고는 황급히 돌아섰다. 매몰차게 돌아서는 시어머니의 굽은 등을 바라보는 며느리의 두 눈에는 더 이상 숨막히는 두려움이나 지독한 원망의 잿빛 그림자가 존재하지 않았다. 오히려 거친 세상의 풍파로부터 연약한 새끼를 보호하기 위해 온몸에 가시를 세워야만 했던 늙은 고슴도치 같은 그 가련한 모습이 한없이 애처롭고 서글프게 느껴졌다. 며느리는 조심스럽게 다가가
시어머니가 흘리고 간 차가운 눈물 자국을 마음속으로 따뜻하게 닦아주며 평생을 다해 그녀의 깊은 상처를 위로하겠다고 처절하게 다짐했다. 살을 애는 듯한 차가운 우물물에 거칠어진 두 손을 담그고 산더미처럼 쌓인 무거운 빨랫감을 맹렬하게 치대면서도 며느리의 입가에는 희미한 미소가 피어났다. 손끝이 얼어붙어 터지고 갈라져 붉은 피가 배어나와도 지난밤 시어머니의 그 피 묻은 손가락을 떠올리면 이깟 육신의 고통은 아무것도 아니었다. 얼음장 같은 물은 오히려 그녀의 마음속에 엉켜있던 오랜 불신과 원망의 찌꺼기들을 깨끗하게 씻어내려주며 새로운 희망의 싹을 틔우고 있었다. 오후가 되어 안방으로 불려간 며느리는 찢어진 비단옷을 건네받는 순간 심장이 바칠 듯한 거대한 슬픔과 벅찬 감동에 휩싸여 꼼짝도 할 수 없었다. 엉망으로 찢겨나갔던 비단 자락 위에는 늙은 어머니가 밤을 지새우며 피눈물로 꿰맨 정교하고 아름다운 바늘땀이 수놓아져 상처를 완벽하게 덮고 있었다. 그토록 두렵고 소름 끼치던 은바늘은 죽음의 흉기가 아니라 갈기갈기 찢어진 두 여인의 마음을 하나로 단단하게 이어준 거룩하고 눈물겨운 구원의 동아줄이었다. 자칫 눈물을 보였다가는 시어머니의 그 서툰 자존심과 거친 사랑을 무너뜨리게 될까봐 며느리는 입술에서 피가 나도록 꾹 깨물며 치솟는 감정을 억눌렀다. 훌륭한 솜씨는 아니지만 그럭저럭 꿰매어 놓았으니 앞으로는 두 번 다시 이 귀한 옷감에 흠집을 내는 어리석은 짓은 꿈도 꾸지 말거라 라며 시어머니는 고개를 돌렸다. 며느리는 말없이 엎드려 비단옷을 가슴 깊이 품에 안았고 그 안에서 느껴지는 어머니의 뜨거운 체온이 얼어붙은 영혼을 포근하게 감싸 안았다. 낡은 기와집을 매섭게 핥히고 지나가던 겨울 바람마저도 오늘따라 유난히 그 기세를 숙이고 마당의 헐벗은 나뭇가지들 사이를 조심스럽게 쓰다듬으며 지나가고 있었다. 며느리의 마음속에 자리 잡은 단단한 이해와 짙은 포용의 기운은 숨이 막히도록 삭막했던 이 거대한 저택의 분위기를 서서히 따뜻하게 변화시키기 시작했다. 아무리 혹독한 시집살이의 규율과 끔찍한 구박이 쏟아져도 그녀를 지켜주는 굳건한 사랑의 방패가 있음을 깨달은 이상 더 이상 두려워할 것은 세상에 없었다. 며느리는 저녁 밥상을 물린 후 비좁고 차가운 자신의 방으로 돌아와 낡은 반쟁고리를 꺼내 들고 조심스럽게 등잔불에 심지를 밝게 돋우었다. 그녀는 자신이 시집 올 때 정성껏 챙겨왔던 가장 부드럽고 따뜻한 비단 천과 푹신한 명주솜을 아낌없이 꺼내어 무릎 위에 가지런히 올려놓았다. 뼈가 시리도록 차가운 방구석에서 얇은 적삼 하나로 밤을 지새우는 늙고 가여운 어머니를 위해 세상에서 가장 따뜻한 솜옷을 지어 올리겠다는 굳은 결심이었다. 거칠어진 손끝으로 얇은 바늘을 쥐고 비단 천을 뚫고 지나갈 때마다 며느리의 맑은 눈에서는 하염없이 뜨거운 눈물이 흘러내려 옷감을 촉촉하게 적셨다. 이 한 땀에는 늙은 어머니의 뼈아픈 과거를 위로하는 처절한 눈물이 담겨 있었고 다음 한 땀에는 자신이 저질렀던 어리석은 오해를 반성하는 깊은 회한이 서려 있었다. 시어머니가 며느리를 위해 피를 흘렸듯 이제는 며느리가 어머니의 얼어붙은 심장을 녹이기 위해 자신의 모든 영혼과 정성을 바늘 끝에 담아내고 있었다. 밤이 깊어질수록 밖에서는 또다시 맹렬한 눈보라가 창호지를 미친 듯이 때리며 울부짖었지만 며느리의 방 안에서는 고요하고 따뜻한 숨결만이 평화롭게 흐르고 있었다. 바늘이 천을 뚫고 지나가며 빚어내는 그 규칙적이고 부드러운 마찰음은 밤새 안방에서 들려오던 끔찍하고 기괴한 쇳소리와는 전혀 다른 슬프고도 아름다운 화음이었다. 두 세대의 여인들이 각자의 캄캄한 방에서 서로를 향한 애틋한 사랑을 바느질하며 기나긴 겨울밤의 지독한 어둠과 고독을 조용히 밀어내고 있었던 것이다. 날이 밝을 무렵 며느리의 무릎 위에는 붉은 모란꽃이 화려하게 수놓아진 두툼하고 눈부신 비단 솜옷 한 벌이 마침내 아름다운 자태를 드러내며 완성되었다. 얼어붙은 손가락은 부어오르고 눈은 침침해져
앞을 제대로 볼 수 없었지만 그녀의 입가에는 지난밤의 눈물을 닦아내는 맑고 환한 미소가 태양처럼 피어올랐다. 이 소못이 늙고 병든 어머니의 굽은 등을 따뜻하게 감싸 안는 순간 그 무서운 은바늘의 저주도 완벽하게 풀려나며 기적처럼 녹아내릴 것이 분명했다. 새벽닭의 우렁찬 울음소리가 다시 한번 낡은 저택의 묵직한 정막을 깨뜨리며 길고 험난했던 슬픔의 밤이 완전히 끝이 났음을 세상에 당당하게 알렸다. 며느리는 정성스럽게 지은 소못을 고이 접어 가슴에 소중하게 품고는 아직 어둠이 채가시지 않은 고요한 마당을 향해 벅찬 발걸음을 힘차게 내디뎠다. 그녀의 맑고 당당한 두 눈동자 속에는 매서운 겨울의 끝자락을 녹여버리고 거룩한 사랑의 싹을 틔워낼 눈부신 봄날의 아침이 이미 굳건하게 밝아오고 있었다. 마당의 한가운데 우뚝 솟은 오래된 고목나무의 앙상한 가지 위로 서서히 붉은 아침 해가 떠오르며 차가운 서리를 따뜻한 금빛으로 눈부시게 물들이기 시작했다. 며느리의 발걸음은 굳게 닫힌 시어머니의 안방 문 앞을 향해 한치의 망설임도 없이 부드럽고도 단단하게 나아가며 새로운 역사의 시작을 준비했다. 더 이상 잔혹한 희생이나 억눌린 슬픔이 아닌 서로의 흉터를 보듬고 아픔을 꿰매어줄 진정한 가족의 탄생이 이 낡은 기와집의 차가운 벽을 허물어뜨리고 있었다. 새벽의 차가운 이슬이 마당의 앙상한 나뭇가지를 적시는 고요한 시간이었지만 며느리의 좁은 방 안에서는 따뜻한 숨결만이 조용히 흐르고 있었다. 밤새도록 호롱불 아래서 굽은 허리를 펴지 못한 채 바느질에 매달린 그녀의 맑은 두 눈동자에는 피곤함 대신 거룩한 헌신의 빛이 가득했다. 시어머니가 피를 흘리며 지어주신 그 두툼한 소못의 온기를 떠올리며 며느리는 자신의 가장 고운 비단옷을 아낌없이 잘라내어 정성껏 꿰매고 있었다. 매서운 겨울바람이 창호지를 미친 듯이 때리며 낡은 문풍지를 찢어밟길 듯이 울부짖었지만 그녀의 마음속에 피어난 거대한 사랑의 불꽃을 꺼뜨릴 수는 없었다. 며느리의 거친 손끝에서 얇은 바늘이 춤을 추듯 비단천을 부드럽게 통과할 때마다 지난날의 끔찍했던 오해와 원망이 하얀 눈처럼 스르르 녹아내렸다. 뼈마디가 시리도록 차가운 방구석에서 홀로 떨고 계실 늙은 어머니의 가련한 모습을 생각하면 흐르는 눈물마저도 바늘땀 속에 따뜻하게 스며드는 듯했다. 한 땀을 꿰맬 때마다 자신을 무자비하게 짓밟았던 시어머니의 잔혹한 독설이 사실은 연약한 새끼를 지키기 위한 처절한 비명이었음을 가슴 깊이 새겼다. 그토록 소름 끼치고 두려웠던 은바늘의 서늘한 광채가 이제는 두 세대의 깊은 상처를 단단하게 감싸 안아주는 눈물겨운 구원의 동아줄처럼 느껴졌다. 며느리의 붉게 언 손가락은 쉴 새 없이 움직였고 솜을 꾹꾹 눌러 담는 정성스러운 손길 위로 어느새 아침의 옅은 햇살이 드리워지기 시작했다. 이윽고 며느리의 무릎 위에는 붉은 모란꽃이 눈부시게 피어난 아름답고 두툼한 비단소못 한 벌이 마침내 그 처연하고 눈물겨운 자태를 온전히 드러냈다. 밤을 꼬박 새운 탓에 얼굴은 창백하게 질렸고 두 눈은 붉게 충혈되어 있었지만 입가에 번진 맑고 부드러운 미소는 봄날의 태양처럼 환하게 빛났다. 이 따뜻한 옷이 늙고 병든 어머니의 얼어붙은 굽은 등을 포근하게 감싸는 순간 그 끔찍했던 겨울의 저주도 영원히 끝이 날 것이 분명했다. 아침을 알리는 우렁찬 닭의 울음소리가 기와집의 묵직한 정막을 깨뜨리자 며느리는 정성껏 지은 비단 소못을 가슴에 소중하게 품고 조심스럽게 방을 나섰다. 꽁꽁 얼어붙은 청석 바닥 위로 며느리의 가벼운 발걸음이 사뿐히 내려앉을 때마다 지독했던 어둠과 슬픔의 그림자가 조금씩 뒤로 밀려나며 흩어지고 있었다. 안채를 향해 다가가는 그녀의 맑고 당당한 눈빛 속에는 매서운 추위마저 뚫고 피어나는 굳건한 가족의 사랑이 투명하게 반짝거리며 굳게 닫힌 문을 응시했다. 굳게 닫힌 시어머니의 방문 앞에 선
며느리는 크게 숨을 들이마시며 떨리는 마음을 다잡고는 아주 조심스럽고도 단호한 손길로 문창호를 가볍게 두드렸다. 안에서는 여전히 차갑고 날카로운 헛기침 소리와 함께 날선 불호령이 날아올 채비를 하고 있었지만 며느리는 더 이상 조금도 두렵지 않았다. 오히려 그 서늘하고 거친 목소 뒤에 숨어있을 늙은 어머니의 깊은 외로움과 참담한 상처를 보듬어 안아줄 벅찬 기대감에 심장이 미친 듯이 요동치고 있었다. 어머니 소인입니다. 밤새 평안하셨는지요? 라며 나지막이 여쭙는 며느리의 평온한 음성이 차가운 마당의 공기를 가르며 안방의 깊은 어둠 속으로 부드럽게 흘러들었다. 문 너머에서는 잠시 멈칫하는 듯 무거운 침묵이 흘렀고 이내 거친 숨소리와 함께 낡은 나무 문이 스르륵 열리며 최 씨 부인의 창백한 얼굴이 드러났다. 밤새 피를 흘리며 바느질을 하느라 초췌해진 시어머니의 깊게 파인 눈가에는 아침부터 자신을 찾아온 며느리를 향한 낯선 당혹감이 짙게 배어 있었다. 시어머니의 매서운 눈초리가 며느리의 가슴에 안긴 붉은 비단 속옷에 머무는 순간 늙고 주름진 그 얼굴에 찰나의 미세한 떨림이 스쳐 지나갔다. 내년이 아침부터 무슨 수작을 부리려고 이 귀한 옷을 들고 설쳐대는 것이냐며 쏟아지는 날카로운 꾸지람은 평소보다 눈에 띄게 힘이 빠져 있었다. 며느리는 시어머니의 뾰족한 말씨에 전혀 아랑곳하지 않고 그저 말없이 환하고 따뜻한 미소를 지으며 무릎을 꿇고 속옷을 조심스럽게 앞으로 밀어 올렸다. 지난밤 어머니께서 소인을 위해 피 흘려 지어주신 그 끔찍하게 따뜻한 사랑에 보답하고자 보잘것없는 솜씨로 작은 정성을 밤새 담아보았습니다. 며느리의 입에서 흘러나온 그 예상치 못한 단단하고 맑은 고백에 최 씨 부인의 두 눈동자는 커다란 충격으로 사시나무 떨리듯 심하게 흔들리기 시작했다. 자신이 애써 숨겨왔던 그 서럽고 아픈 진심을 며느리가 이미 온전히 꿰뚫어 보고 있다는 사실에 늙은 시어머니는 거대한 철퇴를 맞은 듯 꼼짝하지 못했다. 어머니의 굽은 손가락 끝에 맺혔던 그 붉은 피눈물이 소인의 얼어붙은 심장을 녹여내었고 어리석은 원망의 껍데기를 산산조각 내어 부수어 버렸습니다. 며느리는 뜨거운 눈물을 글썽이며 핏자국이 선명하게 남은 시어머니의 거친 두 손을 자신의 부드러운 두 손으로 조심스럽고 굳세게 감싸 쥐었다. 거부하려 애쓰는 시어머니의 떨리는 손등 위로 며느리의 맑고 뜨거운 눈물방울이 툭 떨어져 내리며 꽁꽁 얼어붙었던 기나긴 겨울의 장벽을 마침내 녹여버렸다. 최 씨 부인은 입술을 덜덜 떨며 아무런 대답도 하지 못했고 매섭게 세워두었던 마음속의 거대한 가시들이 한순간에 바스러지는 듯한 뼈저린 무력감을 느꼈다. 평생을 홀로 외롭고 잔인하게 짊어져야만 했던 그 지독한 가문의 무게와 깊은 상처를 이제는 가련한 며느리가 기꺼이 나누어지려 하고 있었다. 며느리가 내민 붉은 비단 속옷의 부드러운 촉감은 늙은 어미의 텅 빈 가슴 속을 미치도록 시리게 만들면서도 벅찬 구원의 빛으로 환하게 채워주고 있었다. 더 이상 참지 못하고 늙은 시어머니의 흐린 두 눈에서 굵고 뜨거운 눈물방울이 주르륵 흘러내리며 깊게 패인 주름을 따라 서럽게 번져갔다. 그것은 도끼와 원망으로 똘똘 뭉쳐있던 한 여인의 껍데기가 벗겨지고 진정한 가족의 품으로 돌아오는 가장 눈물겹고 아름다운 항복의 표시였다. 차가운 마당에 마주 앉은 두 여인은 붉은 속옷을 사이에 두고 서로의 굽은 어깨를 끌어안으며 억눌러왔던 통곡을 서럽게 토해내기 시작했다. 거대한 저택을 지배하던 무자비한 겨울의 폭군도 서로의 상처를 부둥켜 안고 울부짖는 두 여인의 뜨거운 온기 앞에서는 힘을 잃고 서서히 물러났다. 바람은 어느새 날카로운 발톱을 거두고 마당을 부드럽게 쓸고 지나갔으며 아침 햇살은 그들의 젖은 뺨 위로 찬란하고 거룩한 금빛 축복을 내렸다. 그토록 무섭고 잔인했던 이 기와집의 모든 비극적인 역사가 두 여인의 맑은 눈물 속에서 깨끗하게 씻겨 내려가며 영원히 흔적도 없이 사라져 버렸다.
울음을 멈춘 며느리는 조심스럽게 속옷을 펼쳐 시어머니의 굽고 야윈 어깨 위로 직접 입혀드리며 말없이 깊고 평온한 미소를 다시 지어 보였다. 시어머니의 몸에 딱 맞게 지어진 비단옷은 마치 처음부터 그녀의 상처를 가려주기 위해 존재했던 것처럼 아름답고 포근하게 몸을 감싸 안았다. 며느리의 헌신적인 사랑이 늙은 어머니의 뼈에 사무치는 지독한 냉기와 참담했던 고독의 그림자를 완벽하게 몰아내며 기적 같은 평화를 가져다 주었던 것이다. 이제 더 이상 어둠 속에서 음바늘을 쥐고 홀로 피눈물을 흘리며 밤을 지새우는 가련하고 외로운 늙은 어미의 비참한 그림자는 존재하지 않았다. 서로의 아픔을 투명하게 마주하고 꿰매어준 이 거룩하고 눈부신 아침은 두 여인에게 잔인한 시집살이의 끝이자 진정한 인연의 찬란한 시작을 알렸다. 며느리의 단단하고 부드러운 손길이 시어머니의 낡은 옷깃을 가지런히 여며주는 순간 세상에서 가장 위대하고 아름다운 모녀의 모습이 이 삭막한 마당에 피어났다. 평생을 두고 가슴속에 묻어두었던 그 서늘한 음바늘의 끔찍한 저주가 며느리의 따뜻한 속옷 앞에서 거짓말처럼 무너져 내리며 구원의 빛으로 승화되었다. 서로를 향한 거대한 오해와 뿌리 깊은 불신의 벽이 완벽하게 허물어지며 이 낡고 거대한 저택에는 이제껏 경험하지 못한 포근한 평화가 깃들었다. 며느리의 눈물과 시어머니의 피땀이 한데 엉켜 만들어낸 이 눈부신 기적은 얼어붙은 땅을 뚫고 솟아오르는 강인한 봄꽃처럼 찬란하고 거룩하게 피어나고 있었다. 시어머니는 자신의 몸을 감싼 부드러운 속옷을 거친 손으로 가만히 쓰다듬으며 며느리의 맑고 따뜻한 두 눈을 하염없이 바라보고 또 바라보았다. 그 시선 속에는 더 이상 연약한 새끼를 다그치려는 매서운 채찍질이나 험난한 세상을 원망하는 지독하고 쓸쓸한 회한의 그림자가 전혀 담겨 있지 않았다. 오직 눈앞에 가련하고 사랑스러운 딸을 향한 깊은 안도감과 뼈저린 감사의 마음만이 고요한 강물처럼 끝없이 흘러넘치며 서로의 영혼을 부드럽게 다독였다. 마당 한가운데를 비추는 아침 햇살은 그 어느 때보다도 뜨겁고 눈부시게 타오르며 두 여인의 새로운 앞날을 눈물겹도록 아름답게 축복하고 있었다. 겨울바람이 남기고 간 차가운 상흔들은 며느리의 정성스러운 바늘땀 속으로 영원히 자취를 감추었고 굳게 닫혔던 기와집의 문들도 활짝 열리며 봄을 맞이했다. 잔혹했던 과거를 모두 덮고 마침내 진정한 하나가 된 두 여인의 발걸음은 다가올 찬란한 계절을 향해 굳건하고 당당하게 나아가기 시작했다. 아침 햇살이 마당을 가득 채우며 두 여인의 눈물 젖은 뺨을 어루만졌다. 시어머니는 며느리가 밤새워 지어 올린 붉은 비단 속옷을 입은 채 멍하니 허공을 바라보았다. 그토록 차갑고 매섭게 얼어붙었던 그녀의 늙은 가슴 속으로 며느리의 뜨거운 체온이 끊임없이 밀려들고 있었다. 평생을 홀로 견뎌온 뼈아픈 고독과 끔찍했던 상처들이 봄눈 녹듯이 사르르 사라지는 기적 같은 아침이었다. 최 씨 부인은 거칠고 주름진 손을 들어 자신의 눈가를 훔치고는 며느리의 맑은 얼굴을 가만히 내려다 보았다. 짐승처럼 울부짖던 그 잔혹한 밤부터 단 한 번도 남에게 곁을 내어주지 않았던 굳게 닫힌 마음의 문이 활짝 열렸다. 나를 원망하고 저주해도 모자랄 판에 이리도 곱고 따뜻한 옷을 지어 올리다니. 내 참으로 바보 같고 가여운 아이로구나. 며느리는 고개를 가로저으며 시어머니의 굳은 살 박인 두 손을 자신의 뺨에 가만히 가져다 대었다. 어머니께서 밤마다 홀로 흘리신 그 피눈물이 아니었다면 소희는 결코 이 험난한 집안에서 살아남을 수 없었을 것입니다. 어머니의 그 아픈 채찍질이 메마른 소인을 단단하게 키워낸 가장 거룩하고 위대한 사랑이었음을 이제야 온전히 깨달았습니다. 며느리의 그 맑고 단단한 고백을 들은 시어머니는 조용히 눈을 감고 깊은 한숨을 내쉬었다. 그녀는 떨리는 손을 들어 자신의 하얗게 센 머리칼 속 깊숙이 꽂혀있던
그 번쩍이는 은바늘을 천천히 뽑아들었다. 며느리의 숨통을 조이고 밤새도록 소름 끼치는 쇳소리를 만들어내던 바로 그 무섭고 차가운 물건이었다. 아침 햇살을 받은 은바늘은 예전처럼 섬뜩하고 기괴한 빛을 내뿜지 않고 그저 맑고 투명하게 반짝거리고 있었다. 이 바늘은 내 어미가 나를 낯선 사지로 떠나보내며 쥐어주었던 마지막 눈물이었고 죽은 내 핏덩이의 수위를 꿰매던 끔찍한 흉터였다. 나는 평생 이 뾰족한 끝으로 나 자신을 찌르고 세상을 찌르며 도끼를 품고 살아왔단다. 시어머니는 은바늘을 며느리의 부드러운 손바닥 위에 조심스럽게 올려놓고는 두 손으로 꼭 감싸 쥐었다. 하지만 이제 네가 그 피 묻은 바늘귀에 따뜻한 사랑의 실을 꿰어 내 얼어붙은 껍데기를 완벽하게 꿰매어 주었구나. 더 이상 나에게는 이날 선 무기가 필요 없으니 이제 네가 이 집안의 기둥이 되어 이것을 품어주거라. 며느리의 손바닥에 닿은 은바늘은 차갑지 않고 오히려 시어머니의 뜨거운 체온을 머금은 채 맥박처럼 고동치는 듯했다. 그것은 며느리를 향한 끔찍한 저주나 억압이 아니라 늙은 어미가 자신의 모든 권리와 짐을 내려놓는 거룩하고 무거운 허락이었다. 며느리는 그 작고 가벼운 바늘에서 이 거대한 기와집을 짓누르던 수많은 여인들의 피눈물과 한숨을 고스란히 느꼈다. 어머니께서 물려주신 이 귀한 뜻을 소인의 뼈에 새기고 평생토록 가슴 깊이 간직하며 집안을 굳건히 지켜내겠습니다. 며느리는 은바늘을 가슴에 소중히 품고 시어머니의 무릎에 얼굴을 묻은 채 다시 한번 뜨거운 감격의 눈물을 쏟아냈다. 더 이상 두려움에 떠는 나약한 새댁이 아니라 험난한 풍파를 이겨낼 듬직하고 강인한 여주인의 모습으로 완벽하게 다시 태어나는 순간이었다. 시어머니는 며느리의 둥근 등을 거친 손으로 다독이며 마치 자신의 친딸을 안아주듯 한참을 곁에서 떨어지지 않았다. 그토록 얼음장처럼 차갑고 무자비했던 그녀의 입술에서는 이제 매서운 호통 대신 부드럽고 따뜻한 노랫가락 같은 위로가 흘러나왔다. 두 여인은 서로의 체온에 기대어 기나긴 겨울밤의 끔찍했던 악몽들을 영원히 떨쳐내고 찬란한 빛 속으로 녹아들고 있었다. 마당을 덮고 있던 하얀 눈더미들이 아침 햇살을 받아 영롱한 물방울로 변하며 땅속으로 조용히 스며들기 시작했다. 겨우내 얼어붙어 비명을 지르던 낡은 처마 밑의 풍경도 어느새 불어온 부드러운 바람에 맑고 고운 소리를 내며 춤을 추었다. 며느리의 눈물과 시어머니의 피땀이 한데 엉켜 만들어낸 벅찬 사랑이 마침내 이 잔혹했던 기와집의 진정한 봄을 불러온 것이다. 부엌 한 구석에서 숨을 죽이고 이 모든 광경을 지켜보던 늙은 몸종의 주름진 얼굴에도 기쁨의 눈물이 하염없이 흘러내렸다. 끊어질 듯 위태로웠던 이 가문의 흉악한 사슬이 며느리의 붉은 속옷 한 벌과 작은 은바늘 하나로 완벽하게 끊어지는 기적을 목격했다. 더 이상 이 집안의 밤마다 귀신처럼 울어대던 기괴하고 소름 끼치는 쇳소리는 영원히 울려 퍼지지 않을 것임이 분명했다. 며느리는 자리를 털고 일어나 시어머니를 부축하며 안방의 따뜻한 아랫목으로 천천히 걸음을 옮겼다. 그녀의 치맛자락이 바람에 스칠 때마다 피어나는 부드러운 소리는 과거의 그 끔찍했던 정적을 깨뜨리는 아름답고 활기찬 생명의 노래처럼 들려왔다. 최씨 부인도 더 이상 뒷짐을 진 채 꼿꼿하게 걷지 않고 며느리의 따스한 어깨에 편안하게 몸을 기대어 걸었다. 안방의 무거운 문을 열자 밤새도록 늙은 어미의 뼈를 깎아내던 끔찍한 한기는 사라지고 훈훈한 온기만이 가득 차 있었다. 방바닥에 어지럽게 널려있던 바느질 거리들도 이제는 더 이상 공포와 저주의 흔적이 아니라 숭고한 헌신의 꽃잎처럼 아름답게 보였다. 며느리는 시어머니를 자리에 눕히고 두꺼운 이불을 덮어드리며 세상에서 가장 평온하고 눈부신 미소를 지어 보였다. 최씨 부인은 며느리가 지어준 붉은 속옷에 부드러운 감촉을 느끼며
평생 처음으로 두려움 없는 깊고 단단한 잠에 빠져들었다. 그녀의 늙고 주름진 입가에는 어린아이처럼 맑고 편안한 웃음이 번져 있었고 거친 숨소리는 고요한 바람 소리처럼 잔잔해졌다. 그 지독했던 세월의 무게와 끔찍한 슬픔을 모두 내려놓은 채 며느리의 거룩한 사랑품 안에서 완벽한 안식을 맞이한 것이다. 며느리는 시어머니가 깊이 잠든 것을 확인한 후 조심스럽게 문을 닫고 다시 마당으로 걸어 나왔다. 품속에 고이 간직한 은바늘을 꺼내어 햇살 아래 비춰보자. 그것은 그 어떤 보석보다도 영롱하고 따뜻한 빛을 내뿜으며 반짝거렸다. 이 작은 바늘 하나에 담긴 늙은 어머니의 핏빛 희생과 애끓는 사랑을 그녀는 죽는 날까지 결코 잊지 않을 것이라 다짐했다. 오래된 기와집을 감싸고 돌던 서늘하고 무자비한 겨울의 그림자는 흔적도 없이 사라지고 따스한 봄 기운이 마당 가득 생기롭게 피어올랐다. 거대한 고목나무의 앙상한 가지 끝에서도 굳은 껍질을 뚫고 연녹색의 어린 새싹들이 앙증맞게 고개를 내밀며 생명의 시작을 알렸다. 잔혹했던 시집살이의 규율은 무너지고 서로의 흉터를 보듬어 안은 두 여인의 찬란한 사랑만이 이 집안을 영원히 따뜻하게 지켜줄 것이다. 며느리는 당당하게 고개를 들고 넓은 마당을 가로지르며 부엌을 향해 힘차고 맑은 목소리로 아침 식사를 준비할 것을 지시했다. 더 이상 눈물로 밤을 지새우는 가련한 새댁이 아닌 이 거대한 가문의 진정한 빛이자 강인한 기둥이 우뚝 서는 순간이었다. 지독한 원망을 꿰매어 위대한 사랑으로 엮어낸 은바늘의 전설은 그들의 환한 웃음꽃 속에서 가장 아름다운 기적으로 영원히 살아 숨쉴 것이다. 저택의 하인들 역시 아침 햇살 아래에서 완전히 달라진 두 여인의 평화로운 모습을 보며 벅찬 감동으로 가슴을 쓸어내렸다. 매일 아침마다 벼락처럼 쏟아지던 매서운 호통 소리 대신 이제는 부드럽고 온화한 웃음소리가 기와집의 낡은 담장을 넘어 멀리 퍼져나갔다. 이 거대한 가문은 피와 눈물로 얼룩진 잔혹한 껍데기를 벗어던지고 서로를 깊이 아끼고 존중하는 진정한 가족의 따뜻한 보금자리로 다시 태어났다. 높고 푸른 하늘 위로는 솜사탕처럼 하얀 구름들이 평화롭게 흘러가며 이 아름다운 화해의 순간을 굽어 살피는 듯했다. 며느리는 하늘을 우러러보며 지옥 같았던 과거의 아픔들이 비로소 완벽한 구원을 받고 눈부신 햇살 속으로 녹아들었음을 가슴 벅차게 실감했다. 꽁꽁 얼어붙었던 지난 겨울의 끔찍한 악몽들은 이제 오직 서로의 깊은 사랑을 확인하기 위해 존재했던 숭고하고도 거룩한 시련으로 영원히 기억될 것이다. 시간이 흘러 세월이 무수히 바뀌어도 며느리의 품속에 소중히 간직된 그 은바늘은 결코 녹슬거나 빛을 잃지 않고 영롱하게 빛날 것이다. 늙은 어머니의 피눈물 나는 희생과 며느리의 벅찬 헌신이 한데 엉켜 만들어낸 세상에서 가장 눈부시고 따뜻한 보석이기 때문이다. 기나긴 어둠을 찢고 눈부신 봄을 바느질해낸 그 작고 날카로운 바늘의 위대한 전설은 이 가문의 굳건한 역사와 함께 영원히 찬란하게 숨쉴 것이다.